บ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ และสถานีวิทยุสีปอนเงิน อำเภอสันป่าตอง ในวันนี้ตี้ฮับในภาคบ่าย บ่าย 3 โมงถึง 5 โมงนี้ ขออนุโมทนาขอบคุณเจ้าหน้าที่ทุกสถานี รวมถึงเจ้าหน้าที่ แล้วก็ท่านผู้อำนวยการหัวหน้าสถานีทุกสถานีตี้เอื้อเฟื้อเวลา หื้อกับเกล้ากับผมอาตมาภาพได้นำสาระมาอู้มาจ๋าศรัทธาญาติโยม มาปะกั๋นวันนี้เป๋นวันปุ๊ดตี้ 27 กรกฎาคม พุทธศักราช 2565 เดือน 10 เหนือ เดือน 8 ใต้ แฮมมานี่ 14 ค่ำ พร่ำว่าเป๋นวันโก๋น พร่ำว่าเป๋นวันฮ้างวันดา บางพ่องก็ก่ำลังห่อข้าวหนม บางพ่องก็แป๋งข้าวหนมครก บางพ่องก็แป๋งสาคู บางพ่องก็บวดกล้วย บางพ่องก็ผัดข้าวหมี่ พ่องก็แป๋งข้าวหนม เออ เนาะ วันพูกก็เกียมกั๋นไปวัดไปวา บางพ่องก็บ่ตานหยังละอาจ๋ารย์ หยัง ซื้อสำเร็จ ซื้อสำเร็จเอา ตะคืนนี้ก็แม่ก๋องแรง แม่ก๋องแรงเกิดเมื่อค่ำว่าใด อี่แม่จะเอาหน่อไม้ไปแน่ เออ แม่ก๋องแรงบอกว่าจะเอาหน่อไม้ไป บ่แป๋งละข้าวหนมไอ้นี่ โอ้โห เอาหน่อไปอะ เนาะ ศรัทธาญาติโยมวันพูกก็ไปวัดไปวา ใส่บาตรญาติปกวัดใผวัดมันเน่อ เนาะ บางตี้บางวัดบางวาเปิ้นก็จะฟังธรรมเมื่อเจ๊า บางตี้เปิ้นก็จะฟังธรรมกิ๋นข้าวงายแล้ว บางตี้เปิ้นก็จะฟังธรรมต๋อนบ่าย ก็แล้วแต่สถานตี้ แล้วแต่ศรัทธาญาติโยมเน่อ ตั้งแต่ละวัดแต่ละวา แต่วันพูกนี้เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรมกั๋นต๋ามปกติ ถึงแม้ว่าสถานการณ์โควิดมันยังบ่นิ่งเตื้อ ก็ศรัทธาญาติโยมก็จะไปประมาทเน่อ อย่าได้ประมาท การ์ดอย่าตก ใส่แมสเป๋นประจ๋ำ แม้นว่าเปิ้นจะรณรงค์หื้อถอด ก็เฮาก็ตึงบ่มั่นใจ๋ ศรัทธาญาติโยม แม้แต่อย่างอาตมามานั่งจัดรายก๋านเนี่ย เออ พ่องเปิ้นก็ว่า เปิ้นหื้อถอดแล้วนะต้านอาจ๋ารย์ มันบ่มั่นใจ๋อะ เออ มันบ่มั่นใจ๋ เฮาใส่อะ สุมาเน่อ น้ำมูกน้ำลายเฮามันเปื้อน ก็หื้อมันเปื้อนเหียในแมสเนี่ย มันบ่ไปตกใส่มงใส่ไมค์ ถ้ามันไปตกใส่มงใส่ไมค์ เกิดว่าครูบาอาจ๋ารย์ก็ดี นักจัดรายก๋านต้านอื่นก็ดี เปิ้นมานั่งจัดต่อจากเฮา แล้วเกิดว่าเปิ้นมาเป๋นไข้ อ้าว ก็ปรากฏว่าเฮาโดน เออ โดนหยัง โดนพักงานแหมแล้ว ในฐานตี้เอาโรคมาแปดมาเปื้อน ตังตี้เฮาบ่ฮู้ ฉะนั้น เฮาใส่ไปติ๊กๆ อะ จ้างมัน เออ อย่างใดเฮาก็ใส่อะ มันแล้วใจ๋ดีนะ ศรัทธาญาติโยม มันแล้วใจ๋ น้ำลายจะเปื้อนก็มันเปื้อนแมสนี่ บ่ต้องไปตกใส่มงใส่ไมค์เนาะ ฉะนั้นวันพูกนี่ก็เกียมตั๋ว วันนี้ก็เกียมตั๋วกั๋น ห่อข้าวต้มขนม วันพูกก็ไปใส่บาตรญาติปก ไปฟังธรรม พ่องเปิ้นก็นอนวัดนอนวาก็ฮับ อันศรัทธาญาติโยมตี้ไปฮับศีลแปด ตี้ถือศีลแปดก็ไปเมื่อแลงนี่ละ ตี้เปิ้นฮับศีลแปดนะ ตี้เปิ้นฮับศีลแปด เปิ้นก็ไปนอนเมื่อแลงนี้ ตี้เปิ้นฮับศีลห้า เปิ้นก็จะไปนอนวันพูก อันตี้เปิ้นฮับศีลแปด เปิ้นไปเมื่อแลงนี้ อันนี้ก็กิจกรรมของในช่วงวันพระวันศีลเข้าพรรษา มาจุจอดรอดเติงตันเนาะ มาได้สองศีลละ ผ่านมาสองศีลสามศีลละ เนี่ย ผ่านมาสองศีลป๋ายละ จะเข้าสามศีลละ ศรัทธาญาติโยม วันเวลาก็แป๊บเดียว แป๊บเดียวนะ กำเดียวก็ก๋าน กำเดียวก็ปุ๊ด กำเดียวก็เสาร์ กำเดียวก็ติ๊ดนะ ศรัทธาญาติโยมเนาะ เมื่อมาปะกั๋นแล้ว อาตมาก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา ก่อนอื่นอาตมาก็ขออนุโมทนาแม่จ๋ารย์เรือนใส แม่เลี้ยงใจ๋บุญของเฮา แม่จ๋ารย์เรือนใสนี่เปิ้นก็ฮับกระเบื้องนึ่งก่อง 300 บาท อันนี้ตะคืน อันนี้อนุโมทนาบุญหื้อเปิ้น เออ เจเจ นี่เอาแหมละ เปิ้นบ่ฮับหน้าใหม่ลอ แต่อันนี้เฮาประกาศอนุโมทนาหื้อเปิ้นบ่ได้ เออ มันคนละอย่าง เฮาต้องแยกโซนหื้อออก แม่จ๋ารย์เรือนใสเนาะ แล้วก็มีใผแถม ยายแดงรัตนา ยายแดงรัตนาพรหมจายา อันนี้เปิ้นก็แถมกล่องนึ่ง แล้วก็ยังมีโยมแม่สมศรี หมื่นสาร นี่ก็ 400 บาท แม่กันดาศรีเนตร 900 บาท แล้วก็โยมหยังแถมนะ เออ มันได้ตั้งต้นแล้วมันได้ขัดคอกั๋นแล้วมันลืมละ ศรัทธาญาติโยม มันกึ๊ดบ่ออกละ แหม 900 บาทเน่อ ของโยมเปิ้นมาแถม อ่ะ อันเนี้ย แต่ว่าอาตมาบ่ฮับหน้าใหม่เต้าอั้น แต่ประกาศอนุโมทนาเนี่ย อาตมาประกาศอยู่ ถ้าญาติโยมอยากจะฮ่วม ก็ 089 214 0135 เน่อ อันนี้ก็ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้นำสาระต่างๆ มาอู้มาจ๋าหื้อศรัทธาญาติโยม สาระวันนี้ อาตมาภาพก็จะเอานิทาน มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น นิทานวันนี้อาตมาภาพจะเอาเถิงเรื่องเวฬุกะชาดก เป๋นนิทานธรรมของพระเจ้า 500 จาติ ชาดกของพระพุทธเจ้า 500 จาติ อาตมาจะเอามาเล่าหื้อศรัทธาญาติโยมตังหลาย เดี๋ยวเน่อ วันนี้อาตมาภาพก็จะได้นำเอาชาดก 500 จาติในเรื่องของเวฬุกะชาดกมาเล่าหื้อศรัทธาญาติโยม เรื่องของเวฬุกะชาดกเนี่ยมันมีอย่างใด วันนั้นอาตมาภาพก็ได้นำเอาไปเล่าตี้ 104 ละกำละ แต่ว่าคลื่นต่างๆ เปิ้นบ่ได้ยิน อาตมาภาพก็เลยจะเอามาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง เรื่องของเวฬุกะชาดกเนี่ยก็มีเรื่องมีอยู่ว่า สมัยตี้พระพุทธเจ้าของเฮาประทับอยู่ตี้พระวิหารเชตวัน ในครั้งนั้น ตุ๊เจ้าตังหลายก็ได้อู้กั๋นเถิงเรื่องตุ๊เจ้ารูปนึ่ง ตุ๊เจ้ารูปนี้เป๋นพระตี้ดื้อ เป๋นพระตี้ดื้อ ตี้อู้ยาก แม้นว่าพระสงฆ์ตังหลาย ตุ๊เจ้าตังหลายจะพยายามอู้ว่า เอ๊ะ ต้านก๋ำบาตร หื้อก๋ำอย่างอี้นะ จะไปติ้วปากบาตร มันบ่เหมาะ ก็ควรจะประคองด้วยความเคารพนอบน้อม เอาก็แค่บาตร บ่ใจ้มีหัวจิตหัวใจ๋หยังลู แล้วผมติ้วปากบาตร ผมก็บ่ได้ติ้วปากต้านไปลู นั้น ทำหื้อตุ๊เจ้าตังหลายก็เกิดความเอือมระอา บ่มีใผตี้จะอู้จะจ๋าหยังกับตุ๊เจ้ารูปนี้ ในตี้สุดเรื่องก็มาเถิงพระพุทธเจ้าของเฮา องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็เลยประชุมสงฆ์ เปิ้นก็เลยประชุมสงฆ์ ประชุมแล้วเปิ้นก็ถามว่า ดูก่อนภิกษุ ได้ข่าวว่าเธอเนี่ย ดื้อสอนหยังบ่ฟังอย่างอั้นกา เอ้า ก็มาสอนผมหยัง เออ เปิ้นก็เป๋นตุ๊เจ้า ผมก็เป๋นตุ๊เจ้า ผมทำผิดอะหยัง พระพุทธเจ้าของเฮาเปิ้นก็เลยบอกว่า เออ เมื่อก่อนนั้น เธอบ่ได้ดื้อเฉพาะจาตินี้นะ แม้นจาติก่อน เธอก็ได้ต๋ายก็เพราะความดื้อของเธอนี่แหละ พระพุทธเจ้าเปิ้นก็ว่าตะเอี้ย แล้วเปิ้นก็งับปากเหีย บ่อู้ละ ในบรรดาตุ๊เจ้าตังหลาย บรรดาภิกษุตังหลาย ก็ทูลขออาราธนาหื้อเล่าเถิงจาติเก่าของภิกษุรูปนี้ องค์พระพุทธเจ้าของเฮาเปิ้นก็เลยได้เตสน์เตสนาว่า ในสมัยนั้นจาติก่อน อตีเต กาเล ในกาละอันเมินมาแล้ว สมัยตี้พระเจ้าพรหมทัตครองราชย์อยู่ในกรุงพาราณสี ในครั้งนั้นก็มีเศรษฐีคนนึ่งนะ เศรษฐีคนนี้ก็มีเงินนักหนา มีเงิน 80 โกฏิ ก็คือ 80 ล้านน่ะ ตี้เฮาว่ากั๋นนะ เมินมาเมินมาก็ ป้อแม่ก็ต๋าย เมียก็ต๋าย บ่มีลูก ป้อเศรษฐีคนนั้นก็เลยบอกว่า เออ ร่างก๋ายเฮานี่ต๋ายไปก็บ่หันใผได้อะหยังไป ต๋ายก็หมดหั้น บ่ได้อะหยังไป แล้วเฮาจะเอาไว้เยียะหยัง เฮาจะมีไว้เยียะหยัง เรื่องของข้าวของเงินทอง ป้อเศรษฐีนี่ก็เลยได้ยกบ้านยกทรัพย์สมบัติต่างๆ เอาหื้อกับข้าทาสบริวารเหีย เอาหื้อข้าทาสบริวาร แล้วก็ไปบวชเป๋นฤๅษี เออ ไปบวชเป๋นพระฤๅษีอยู่ในป่าปู๊น เมื่อต้านไปบวชเป๋นพระฤๅษี ก็ได้เป๋นอาจ๋ารย์ ได้เป๋นหัวหน้าแห่งลูกศิษย์ 500 มีเมินมาเมินมาก็มีฤๅษี มีคนไปบวชโตยเป๋นบริวารต่างๆ แหม 500 ไปบวชเป๋นพระฤๅษี ไปบวชเป๋นดาบสโตย ทุกวันก็บรรดาบริวารตังหลาย ดาบสตังหลายก็จะไปเซาะหาผลหมากรากไม้ หัวจวากหัวมัน หัวก๋อยพ่อง ก๋อยพ่องมันพ่อง เอามาถวายต้านดาบสผู้เป๋นหัวหน้า อย่างเอี้ยเป๋นประจ๋ำ 499 นี่บ่มีปัญหา 499 ต๋นนี่นะ ดาบส 499 ต๋นเนี่ยบ่มีปัญหา แต่ว่ามีดาบสต๋นนึ่ง ซึ่งบ่เข้ากับดาบสตังหลาย ว่าก็คือดื้อ ว่าหยังบ่ใค่ฟัง ดาบสตังหลายก็บ่ใค่จะใก้ละ ก็ขี้คร้านจะอู้ตวย ในครั้งนั้นเนี่ย ดาบสต๋นนี้ก็ไปปะใส่งูเห่าน้อย ศรัทธาญาติโยม ไปปะใส่งูเห่าน้อย มานอนขด เออ งูเห่าน้อย น่าเอ็นดูก๋วย โอ้ หนาวก้าลูก อี้ลอ หนาวก้าลูก ก็เลยไปเก็บเอามา เก็บเอางูเห่าน้อย เอามาห่อผ้าจีวร แล้วเอามาแนบกับตั๋ว หื้อมันได้ฮับไออุ่น เออ บ่ล้างเน่อ เออ สหาตี้ต๋ายกั๋นนั่น เมื่อเอางูเห่าน้อยมาไว้กับอก งูเห่าน้อย มันก็ชูคอขึ้น แฝ่ แฝ่ แฝ่เนาะ สัญชาตญาณของงู โอ้ มันปือคองามก๋วย โอ้ มันปือคองาม อ๋อ มันปือคอ ปานป้อส่งเสียงขู่ตวย อ๋อ ป้อจะเลี้ยงเจ้าไว้ เออ ป้อจะเอาเจ้าเลี้ยง บรรดาดาบสตังหลาย ก็ปากั๋นว่า ต้านจะไปเลี้ยงเน่อ ใผว่าสักเตื้อเอางูเห่ามาเลี้ยง ระวังนะ มันจะฉกต้านเมื่อลูนนะ มันจะฆ่าต้านนะ จะเข้าต๋ำราชาวนากับงูเห่าเนี่ย เออ ก็มันน้อยอยู่ ผมเอามาเลี้ยงมันตึงบ่เยียะหยัง เออ ผมจะเอามาเลี้ยง มันบ่เยียะหยังหรอก มันอยู่ มันเชื่องตั้งแต่น้อยเจื้อเต๊อะนา มันบ่เยียะหยัง แม้แต่อาจ๋ารย์ผู้เป๋นหัวหน้า ก็บอกละว่า ดาบสเหย ขึ้นจื้อว่างูเห่า มันบ่มีก๋านว่าฮู้กุน มันย่อมจะแว้งมากัดเฮาเมื่อใดก็ได้ ฉะนั้นป่อยมันไปเหีย จะไปเลี้ยง เลี้ยงก่าอาจ๋ารย์ ผมตึงจะเลี้ยง เพราะว่าผมฮักมันเหมือนลูก เออ อาจ๋ารย์จะป่อยหื้อมันอดต๋ายอี้ สัญชาตญาณของงูอะ มันบ่อดต๋ายหรอก มันไปตี้อื่นมันก็ตึงได้กิ๋น แม้นเธอบ่เอามาเลี้ยงมันก็ตึงได้กิ๋น ป่อยมันไปเหียเต๊อะ บ่ป่อย เยียะใดผมก็จะเอาเลี้ยงอาจ๋ารย์ อาจ๋ารย์บ่ต้องมาห้ามผม มันเป๋นลูกผม เออ อาจ๋ารย์อิจฉาตี้ผมมีลูกเป๋นงูกา ถ้าเธอเข้าใจ๋อาจ๋ารย์อย่างอั้นแสดงว่าผิด อาจ๋ารย์บ่ได้เป๋นอย่างตี้เธอว่า แต่อาจ๋ารย์เตือนด้วยความหวังดี โอ้ บ่ต้องมาเตือนนะ ผมจะเลี้ยงไว้ แล้วก็แป๋งป้องไม้ไผ่ แล้วก็เอางูไปอยู่ในหั้น เอางูเห่าน้อยเนี่ยนะ ไปอยู่ในหั้น แล้วก็ตั้งจื้อว่าเวรุกะ เวรุกะ แป๋ว่าไปอยู่ในป้องไม้ไผ่ ศรัทธาญาติโยม ดาบสนี้ก็วันๆ ก็ไปหาผลหมากรากไม้ ก็มักจะไปเซาะกบ เซาะเขียด เซาะจั๊กก่า จั๊กแตน อะหยังต่างๆ เนี่ย เอามาหื้อเวรุกะกิ๋น บรรดาดาบสตังหลาย ก็หันว่าดาบสต๋นนี้ทำบาป เอาสัตว์เอาสิ่งไปหื้องูกิ๋น ก็เลยว่า ต้านป่อยมันไปเหีย จะไปเอามันมาเลี้ยง ป่อยเอามันมาเลี้ยง จะไปเอามันมาเลี้ยง ป่อยมันไป เออ แต่ว่าดาบสต๋นเนี่ยบ่เจื้อ ก็คงยืนยันว่าจะเลี้ยงอย่างเดียว จะเลี้ยงท่าเดียว แม้นจะเป๋นยักษ์เป๋นมารก็จะเลี้ยง ในตี้สุดก็ ดาบสผู้เป๋นหัวหน้าก็เตือนแล้ว อาจ๋ารย์ว่าป่อยมันไปเหียเต๊อะ หื้อมันไปหากิ๋นต๋ามธรรมชาติ ถ้าอยู่อย่างอี้เธอก็ทำบาปไปตวย เพราะว่าเอาสัตว์เอาสิ่งมาหื้อมันกิ๋น มันจะบาปอะหยังอาจ๋ารย์ กำว่าเฮาเอาสัตว์หื้อสัตว์กิ๋นน่ะ มันบ่บาปหรอก สัตว์ใหญ่ย่อมกิ๋นสัตว์น้อย บ่บาปหรอก เออ อาจ๋ารย์ก็เลยมองหันว่า เออ อันนี้มันล่างเป๋นกรรมของมัน มันจะต้องต๋ายครับ ดาบสตั๋วนี้จะต้องต๋ายเพราะงูตั๋วนี้ ก็เลยบ่จ้างเยียะใดอะ ก็เลยต้องป่อย ปากั๋นป๋งเหีย บ่อู้ละ อยู่มาแถม เจ้าเวรุกะนี่ก็ใหญ่ขึ้นตึงวันตึงวันน่ะเนาะ ดาบสนี่ก็ไป โอ้ เวรุกะลูกป้อเจ้าใหญ่แล้วเนาะ ดู ปือคอก็งาม อะหยังก็งาม เออ งามก่ะ นะ เซาะหาตี้ต๋ายลอ งาม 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 มันก็ อย่างเอี้ยตึงวันน่ะ มีอยู่ปี๋นึ่ง ปี๋นั้นเกิดแล้งในป่าแห่งนั้นนะ แล้ง แล้วก็ฮ้อน ฮ้อน ฮ้อนขนาด แล้วก็แล้งตวย ผลหมากรากไม้หัวจวกหัวมันก็หาเขียม บรรดาดาบสตังหลาย ก็ไปถามดาบสซึ่งเป๋นหัวหน้า ดาบสผู้เป๋นหัวหน้าว่า โอ้ ต้านอาจ๋ารย์ บ่าเดี่ยวนี้นะ หมู่เฮาจะกั้นต๋ายแล้วเน่อ ผลหมากรากไม้หัวจวกหัวมันก็บ่มี มันต๋ายแห้งต๋ายแล้ง ปี๋นี้อย่ามาฮ้อนแต๊ฮ้อนว่า เฮาจะไปหากิ๋นตางใดนี่ ดาบสผู้เป๋นหัวหน้าก็เลยบอกว่า เอาอย่างอี้ก่ะ หื้อต้านเขาไปหาผลไม้ปู๊น ในป่าแถบปู๊น ไปเต๊อะ 3 วัน แล้วก้อยมา 3 วันนี้ เฮาได้ผลไม้ปอกิ๋นแน่นอน ดาบสตังหลายก็ปากั๋นไป รวมตึงดาบสต๋นนั้นตวย ดาบสผู้ดื้อนะก็ไปตวย แต่ก็ โอ้ อาลัยงูลูกเปิ้นแต๊เน่อ อาลัยงูเวรุกะนี่นะ อาลัย อาลัย ลูกป้อ ป้อไป 3 วันบ่ได้เน่อ อยู่นี่เน่อลูก แล้วป้อจะมาหา ป้อจะเอาอาหารมาหื้อนักๆ เอกะ ป้อจะเอาอาหารมาหื้อนักๆ รอป้อก่อนเน่อ บรรดาดาบสตังหลายก็ โอ้ ต้านเหย เข้าใจ๋นะ กะเดี๋ยวมันจะฮ้อนนะ ฮู้ละ เดี๋ยวก่อน ผมลาลูกผมก่อน เอ้ แน่ เออ ลูกๆ นะก่ะเนาะ ว่าแล้วก็ละล่ำละลักสั่งลาอยู่หั้นนะ เออ สั่งลางูเปิ้นนั้นนะ งูเวรุกะนะ รอป้อก่อนนะ เออ เดี๋ยวป้อจะมา 3 วันบ่ดาย แต่ว่า เมื่อได้สั่งแล้วก็ปากั๋นไป ปากั๋นไป ก็ละเวรุกะหื้ออยู่กับในป้องไม้ไผ่นั้นนะ ดาบสตังหลายก็ไปหาผลไม้ ไปหาหัวมันพ่องหยังพ่อง ได้ 3 วันนะ ศรัทธาญาติโยม 3 วัน ก็ได้ผลไม้ปอฉันกั๋นละ ได้ผลไม้ปอฉันกั๋นละ ได้หัวมันกา ได้ผลไม้ ได้ก๋อยพ่อง ได้ก๋อยพ่อง หัวจวกหัวมัน ได้เหง้าบัว ได้หยังมาต่างๆ ก็หันว่าได้แล้ว เปิ้นก็เลยปากั๋นปิ๊กมา เมื่อปิ๊กมานั้นน่ะ ดาบสต๋นนั้นก็แวะเก็บเอากบเอาเขียดพ่อง แวะเก็บเอากบเอาเขียด แวะเก็บเอาจั๊กก่าพ่อง จั๊กแตนพ่อง บรรดาสัตว์ตังหลายตี้หันว่างูกิ๋นได้นะ เอามา บรรดาดาบสตังหลายก็บอกว่า โอ้ ต้าน ผมว่าต้านป่อยมันไปเต๊อะนะ ต้านจะสร้างบาปสร้างก๋รรมหยังแถม โอ้ บ่มีบาปอะ สัตว์มันกิ๋นกั๋นเอง มันจะบาปหยัง ถ้าบาปมันก็มีตี้มันปู๊น บ่ใจ้มีตี้ผม ก็ต้านเป๋นดาบส แต่ต้านฆ่าสัตว์โดยต้านบ่ฮู้อะ ผมบ่ได้ฆ่านี่ ผมก็เอาโยนหื้อมันกิ๋นนี่ บรรดาดาบสตังหลายก็เลย โก้ ต๋ายจ้างเต๊อะโว้ย เออ ขี้คร้านอู้มันน่ะ ขี้คร้านอู้มัน เออ ขี้คร้านจะอู้ละ ดาบสต๋นนั้นก็เตียวมาตวยเปิ้น ฝ่ายเจ้าเวรุกะ ผู้เป๋นงูเห่าน่ะ มันบ่ได้กิ๋นอาหารอยู่ 3 วัน มันตึงฮ้อนตึงหิว มันก็เกิดอาก๋านโมโห ศรัทธาญาติโยม มันก็เกิดโขดขึ้นมา ว่าเจ้ามันบ่เอาหยังมาหื้อมันสักอย่าง แต่มันหาฮู้ไหมว่าเจ้ามันไปเอาอาหารหื้อมันนั้นนะ แต่ว่ามันบ่ฮู้ มันก็นึกว่าเจ้ามันบ่หื้ออาหาร มันก็เลยโขดโมโห เพราะว่าอยู่ในหั้นฮ้อนก็ฮ้อน ส่วนดาบสน่ะก็ โอ้ ฟั่งซ้ำปึกซ้ำปักนะ มาเถิงก็ เวรุกะจ๋า ป้อมาแล้ว เวรุกะเหย ป้อมาแล้ว มาแล้ว เนี่ย ป้อเอาอาหารมานักๆ เลย มาหื้อเจ้ากิ๋นเนี่ยก่ะ หาฮู้ไหมว่า งูมันโมโหหิวอะ มันบ่มีอาหารกิ๋นมา 3 วันแล้วนี่ ทีนี้ดาบสน่ะก็ไปเปิดฝาไม้ไผ่อะ ไปเปิดป้องไม้ไผ่ ทันใดนั้นก็ งูเวรุกะเนี่ยก็ปือคอขึ้น ปือคอขึ้น เมื่อปือคอขึ้น โอ้ ลูกกึ๊ดเติงหาป้อ มันจะกึ๊ดเติงก่า มันจะฆ่าตั๋วเก่าอะ ฮู้ก่อ ลูกกึ๊ดเติงหาป้อก่า โอ้ ชูคอขึ้นสูงสูง อ้าว ลูกจะจูบป้อก่า นี่เหรอ ก้มต๋าลงไป ก้มหน้าลงไป ศรัทธาญาติโยม พอก้มหน้าลงไปตะอั้นนะ งูก็ฉกปึ๊ก เข้าแก่นต๋าเลย ศรัทธาญาติโยม พอเข้าแก่นต๋าก็โอ๊ย โอ๊ย โอ๊ย ดิ้นขวะดิ้นขวาด แต่ก็สายไปเหียแล้ว บรรดาดาบสตังหลายก็จะฟั่งไปเอายาเอาหยังมาบ่ตันแล้ว ปิ๊ดแล่นเข้าหัวใจ๋แล้ว ศรัทธาญาติโยม เมื่อปิ๊ดแล่นเข้าหัวใจ๋ก็ต๋าย ฤๅษีผู้ดื้อ ดาบสผู้ดื้อต๋นนั้นก็ต๋าย อาจ๋ารย์ก็เลยบอกว่า เออ ป่อยมันไปเหีย งูตั๋วเนี้ย เขาก็เลยปากั๋นขับไล่ ปากั๋นไล่เจ้าเวรุกะนี่หื้อหนีออกไป แล้วก็ปากั๋นโป่งศพ เผาศพดาบสต๋นนั้น เนี่ย ศรัทธาญาติโยม นิทานเรื่องเนี้ยก็สอนว่า เปิ้นเรียกว่าจะไปเอางูมาเลี้ยง เอ็นดูมัน มันจะน้อยเปียงไหนก็จ้าง มันก็คือเป๋นสัญชาตญาณของงู มันจะเยียะหื้อเฮาต๋ายเมื่อใดก็ได้ มันจะตั๋วน้อยมอกนิ้วก้อยนี่ก็จ้าง ก็มันตึงเป๋นงู มันใหญ่มา มันก็ด้วยสัญชาตญาณ มันบ่มีผญาปัญญา เออ อย่างเกยมี อย่างบางคนเอา งูนี่เชื่อง อย่างเมื่อก่อนเกยมี ก็ญาติโยมเกยผ่อข่าวก่อ ตี้เอางูไปปานคอ เอางูเหลือมไปปานคอ เอางูเหลือมเข้าหวัน มันตึงบ่เยียะหยังอะ เสียตี้ไหนได้ เอาเข้าเข้าก็เอาหางเข้าปานติ๊กๆ แหละ เออ ปานติ๊กๆ อะ แน่นแต๊กอะ เข้าเข้าก้นตึงโลด ก้นตึงโลดเลย ต๋าย งูฮัดจ๋นกระดูกคอหัก บ่ตกบ่เสี้ยง มันจะเชื่องอย่างใด เฮาบ่ใจ้ฮู้มันหรอก เออ ก็ เฮาบ่ใจ้ฮู้มันหรอก ฉะนั้นจะไปเอาเลี้ยง ขับไล่มันไปเหีย จะด้วยประก๋านฉันใดก็จ้าง จะไปเอามันมาเลี้ยง พระพุทธเจ้าเปิ้นก็ตรัสชาดกจาตินั้น เปิ้นก็บอกว่า ฤๅษีหรือว่าดาบสต๋นนั้นก็หากได้มาเป๋นเธอนี่เอง ส่วนอันว่าหัวหน้าดาบสก็คือเราตถาคตในกาลบัดนี้ อันนี้พระพุทธเจ้าเปิ้นเล่ามานะ อาตมาก็นำเอามาอู้มาจ๋า เออ ใค่เลี้ยงอย่าบ่เลี้ยง เลี้ยงงู เออ ใผจะเลี้ยงก็ได้เน่อ บ่สงวนลิขสิทธิ์เน่ ศรัทธาญาติโยม บ่สงวนลิขสิทธิ์ เนี่ย อาตมานี่คนนึ่งอะ บ่เอาเน่อ เดี๋ยวจะเป๋นงูหยังก็จ้างเต๊อะ เออ จะเป๋นงูหยังก็จ้างเต๊อะ บ่เอาลูก ขึ้นจื้อว่างู เฮาบ่ใจ้ฮู้ใจ๋มัน เนาะ เฮาบ่ใจ้ฮู้มันว่า เป๋นจาใดจาใดจะไปเอาเลี้ยง ก็ยังนี่นะ ศรัทธาญาติโยมว่าวันนี้ก็อาตมาก็เอาเรื่องนี้มาเล่าหื้อกับศรัทธาญาติโยม ก็ยังมีแถมเรื่องนึ่งนะ ก็น่าจะตันจบอยู่ก้าเนาะ เดี๋ยวนี้ 3 โมง 36 นาที เดี๋ยวน่าจะตันอยู่ เดี๋ยวอาตมาจะเอาแหมเรื่องเนาะ เรื่องเกี่ยวกับเลี้ยงสัตว์หน้าขนเนี่ย อันนี้ก็มีแหมต๋นนะ มีแหมรูปนึ่งอะ ตุ๊เจ้าดื้อนะ สมัยตี้พระพุทธเจ้าของเฮาอยู่ตี้ เปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร อันนี้เป๋นนิทานเรื่องอินทสมาน โคกตชาดก เรื่องต่อไปนี่นะ เป๋นชาดก 500 จาติเนี่ย เรื่องอินทสมาน โคกตชาดก เรื่องนี้ก็มีอยู่ว่า สมัยพระพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ก็ยังมีตุ๊เจ้าดื้อแถมต๋นนึ่งละ ตุ๊เจ้าดื้อแถมรูปนึ่ง อันนี้ก็เหมือนกั๋น ดื้อบ่แพ้ตุ๊เจ้าต๋นตะกี้ พระพุทธเจ้าเปิ้นก็เลยได้ฮ้องประชุม แล้วก็ตรัสว่า ดูก่อนภิกษุ ในก๋านก่อนเธอก็ดื้ออย่างเอี้ย แต่ย้อนเธอบ่ฟังกำของอาจ๋ารย์นั้นนะ เธอเถิงได้มาต๋ายก็ย้อน เธอต๋ายก็ย้อนความดื้อ แต่ตุ๊เจ้ารูปนี้ก็เลยถามว่า แล้วผมไปดื้ออะหยัง พระองค์ลองเล่าจาติเก่าหื้อผมฟังก่อนลอ ว่าผมดื้ออะหยัง จาตินี้ผมดื้ออะหยัง พระพุทธเจ้าเปิ้นก็เลยบอกว่า เอาอย่างอี้ จะเล่าหื้อฟัง ในอดีตกาลสมัยพระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี ก็ยังมีเศรษฐีได้สละบ้านสละทรัพย์สมบัติ แล้วหนีออกบวช ในครั้งนั้นก็ไปได้บริวาร บริวารก็มาสมัครเป๋นลูกศิษย์ลูกหาอยู่ 500 เหมือนกั๋น เรื่องมันก็คล้ายๆ กั๋นนั่นนะ เรื่องก็คล้ายๆ กั๋นนะ ก็มีบริวาร 500 ก็อาศัยอยู่ป่าแถบนึ่ง ในครั้งนั้น ดาบสต๋นนึ่งก็ไปหาผลไม้ในป่า ก็ไปปะใส่จ๊างน้อย ไปปะใส่ลูกจ๊างน้อย ซึ่งยืนเฝ้าศพแม่มันอยู่ ยืนเฝ้าศพแม่มันอยู่ ทำหื้อดาบสต๋นนี้ก็เอ็นดู เอ็นดูจ๊างน้อย ก็เลย เออ แม่มึงต๋ายไป ไปอยู่ตวยป้อไป ป้อจะเลี้ยง เอกอะ ป้อจะฮับเลี้ยง ก็นำเอาเจื้อกมามัด แล้วก็จูงจ๊างเข้าไปในอาสมศาลา แล้วใส่จื้อจ๊างนี้ว่าบุญทิ้ง ใส่จื้อลูกจ๊างน้อยนี่นะ ว่าบุญทิ้ง โอ้ ดาบสต๋นนี้ก็ประคบประหงม เอาอ้อยกา เอากล้วยกา เอาอะหยังหื้อจ๊างน้อยเนี่ย จ๊างบุญทิ้งเนี่ยกิ๋น ป้อจะเลี้ยงเจ้าจ๋นเถิงจะต๋ายจากกั๋นปั้ว ดาบสตังหลายก็พยายามเตือนนะว่า ต้าน ขึ้นจื้อว่าจ๊างมันเป๋นสัตว์หน้าขน จะไปเลี้ยงเน่อ ป่อยมันไปเหีย บ่ป่อย บ่ป่อย จ๊างมันก๋ำพร้า ต้านฮู้ก่อ แม่มันก็บ่มี ถ้าผมบ่เลี้ยง มันไปตางหน้ามันไปต๋ายลอเยียะใย ผมจะเลี้ยงมัน แม้แต่ดาบสผู้เป๋นอาจ๋ารย์ก็ตักเตือนละว่า จะไปเลี้ยงเลย ป่อยมันไปเหียเต๊อะ อินทสมาน ไงล่ะ ดาบสองค์นี้นะ ดาบสรูปนี้ ต๋นนี้จื้อว่าอินทสมานโคตระ ป่อยมันไปเหียเต๊อะ อินทสมาน จะไปเลี้ยงมันไว้ ป่อยมันไปต๋ามธรรมชาติของมัน ถ้าบ่ป่อยมัน มันใหญ่มา มันจะฆ่าเธอนะ โอ้ มันเป๋นลูกผม มันฆ่าป้อ มันก็ทรพีได้ก่าอาจ๋ารย์ มันจะฆ่าผมก็ป่อยมันฮู้ไปลอ น่า อันนี้ก็เหมือนกั๋นนะ จ๋นเถิงอาจ๋ารย์ก็เลยบ่จ้างจะอู้ละ เตือนแล้วเตือนแถม แต่ว่าอินทสมานดาบสก็บ่เจื้อ อินทสมานโคตรดาบสนี่นะ ก็บ่ยอมเจื้อ ว่าใผจะบอกใดก็จ้าง ตึงจะเลี้ยง จะเลี้ยงบุญทิ้งนั้นนะ แจ้งมาก็อาบน้ำกา หยังกา ลูบเนาะ ลูบหน้าลูบหลังบุญทิ้งเปิ้นนั้นนะ ลูบหน้าลูบหลังบุญทิ้งเปิ้นนะ ฮักบุญทิ้ง จ๋นเถิงเมินมา 2-3 ปี๋ผ่านมา บุญทิ้งก็เป๋นจ๊างใหญ่แหละ โอ้ ลูกป้อใหญ่เป๋นบ่าวแล้วลูก โอ้โห น่าฮักกว่า งาก็มี งาก็ยาว ใหญ่แล้วแต๊ เป๋นบ่าวแล้วแต๊ลูกป้อนี่นะ แต่ป้อก็ตึงจะเลี้ยงเจ้านะ ใผจะว่าอย่างใดก็จ้าง อาจ๋ารย์ก็หันว่าจ๊างเนี่ยใหญ่แล้ว ก็ควรจะป่อยไปเหีย ก็เลยบอกหื้อดาบสอินทสมานเนี่ย บอกว่า อินทสมาน ป่อยมันไปเหียเต๊อะ จะไปเลี้ยงเลยบุญทิ้งน่ะ บ่าเดี่ยวนี้มันใหญ่ละ เมินเข้า เมินเข้า มันจะเป๋นอันตรายต่อเจ้านะ แต่ว่าดาบสอินทสมานเนี่ยบ่เจื้อ เออ อย่างใดผมก็ตึงจะเลี้ยง มันอยู่กับผม มันต้องเชื่อง ทำหื้อดาบสผู้เป๋นอาจ๋ารย์เปิ้นหันละ เปิ้นฮู้ละว่า อินทสมานเนี่ยจะต้องต๋ายกับจ๊างตั๋วนี้ จะต้องต๋ายกับจ๊างเจื้อกนี้ แต่เปิ้นก็อู้แล้ว แนะนำแล้ว แต่ว่าอินทสมานดาบสนี่บ่เจื้อ ต่อเมื่อบ่เจื้อเนี่ยจะใดก็เลยป่อย แต่ในครั้งนั้นก็เกิดผลหมากรากไม้เขียมเหมือนกั๋นนะ เออ ผลหมากรากไม้หายากเหมือนกั๋น อาจ๋ารย์ก็เลยบอกหื้อไปฝั่งปู๊น ดาบสตังหลาย 499 ก็ไปตวยเปิ้น แล้วก็อินทสมานก็ไปตวยเปิ้น ก่อนจะไปก็ล่ำลาบุญทิ้ง บอกว่า บุญทิ้ง อยู่นี่ก่อนนะ 3 วันนะลูก ป้อจะมา 3 วันนะป้อจะมาแน่นอน ป้อจะเอากล้วย เอาอ้อย เอาหยังมาหื้อเจ้าเต๋มตี้อ้อ อี้ลอ ว่าแล้วก็อินทสมานเนี่ยก็ไปตวยเปิ้น เมื่อไปเถิงจ๋นครบ 3 วัน ก็ได้ลูกไม้หัวมันอย่างนัก แต่อินทสมานนี่ต้องเพิ่มภาระสองเต้า อินทสมานนี่ต้องเพิ่มภาระสองเต้า เพิ่มภาระสองเต้าจาใด ก็ต้องเอาหื้อตั๋วเก่าแล้วยังบ่เตื้อ ต้องขนขวายเอาผลไม้อย่างนัก เปื้อเอาไปหื้อจ๊างบุญทิ้งแหม โด ศรัทธาญาติโยมว่า โอ้ย มันยังได้เอามา แป๊ว่าน่ะ เออ มันยังได้เอามา แป๊ก่อ จ๋ำเป๋นได้เอามา ก็ตึงอึตึงอึงอะกะเนาะ เออ เปิ้นยังปอดีอยู่ แต่ว่าอินทสมานนี่ต้องเพิ่มภาระนี่ แบกผลหมากรากไม้ตึงอึตึงอึงอะ ศรัทธาญาติโยม อ้อ แบกมา อึงตึอึงตึงอะ ศรัทธาญาติโยมว่า เมื่อ ส่วนว่าเจ้าบุญทิ้ง เมื่อมันบ่ได้กิ๋นอย่าง 3 วัน มันเป๋นฤดูฮ้อน เมื่อฤดูฮ้อนมาเถิง จ๊างมันก็เกิดอาก๋านหงุดหงิด นึ่ง มันตกมัน สอง มันบ่ได้กิ๋นอาหาร มันก็เลยโมโห มันก็เลยโมโห มันก็เลยไปพังอาศรมศาลาของอินทสมานดาบสเหลวหมด โดยตี้มันบ่ฮู้ว่าอินทสมานก่ำลังเอาอาหารไปหื้อมัน จะเอาอาหารมาหื้อมันนะ แต่มันบ่ฮู้ มันโขด เพราะมันบ่ได้กิ๋นหยัง มันก็เลยพังอาศรม อาละวาด ต้นไม้ต้นตอกหักโค่น ระเนระนาด อาศรมของอินทสมานผู้เป๋นป้อมันนะ มันก็เมียเหลวเตียวลูกยำเตานะ ศรัทธาญาติโยม เหลวเตียวหมด ส่วนว่าดาบสตังหลาย ปิ๊กมาก็มาหันใส่อาศรม อาศรมศาลาของอินทสมานดาบสก็เอาแล้ว เอาแล้ว ไอ้บุญทิ้งทำผิดแล้วโว้ย ไอ้บุญถิงทำผิดแล้ว ก็ต๋ายละ อินทสมานจะว่าอย่างใดนี่ ดาบสตังหลายก็ฟั่งเอาผลไม้เนี่ยไปถวายดาบสผู้เป๋นหัวหน้า แล้วก็แจ้งว่าบ่าเดี่ยวนี้อาศรมของอินทสมานดาบสแหลวหมด ดาบสผู้เป๋นอาจ๋ารย์ก็ได้แต่ปลงสังเวชเต้าอั้นนะ เฮาบ่อาจจะจ้วยได้ละ เฮาเตือนแล้วแต่เขาบ่ฟัง มันก็ก๋ำก๋ำเวรเวรเต้าอั้นนะเฮ้ย ก๋ำเขาได้มาใซ้กั๋น ส่วนอินทสมานเดินหลังท้ายเปิ้น มาเถิงก็ ป้อเฒ่าบุญถิง ป้อมาแล้ว เอ้ยล่ะ เมื่อไอ้บุญถิงได้ทำลายทุกสิ่งทุกอย่างแล้ว มันก็ไปยืนรอ ไปยืนรออินทสมาน อยู่ตี้ตางเข้าอาศรม อินทสมานหันแต่ไก๋ก็บอกว่า โอ้ บุญถิง ถ้าป้อเลยกาลูก รอป้อเลยกา ป้อมาแล้ว ป้อมาแล้ว มา มา มาหาป้อ เดี๋ยวป้อจะป้อนหื้ออิ่มเลย มาเลยลูก มาเลย แต่ว่าไอ้บุญถิงเนี่ย มันกลับถอยฉากออกไป ถอย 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 ถอยออกไป หื้อหยังอะลูก จังป้อกา โขดป้อกา ตี้ป้อบ่ได้เอาผลไม้หื้อ ป้อเอามานี่ละหลอ มาลูกมา ส่วนว่าไอ้บุญถิงนี่ก็ถอย ถอย ถอย พอถอยได้ตี้มันก็กระโจนเข้านะ ปุ้งเข้าโจนอินทสมานอย่างจังอะ ศรัทธาญาติโยม มันก็ปุ้งเข้าโจนอินทสมาน จ๋นโก้นลง แล้วมันก็ตืบ ตืบจ๋นอินทสมานต๋ายกำตี้ ศรัทธาญาติโยม เมื่อมันได้ฆ่าอินทสมานต๋ายแล้ว มันก็หนีเข้าป่าไป ไอ้บุญถิงนั่นนะ หนีเข้าป่าไป เนี่ย ศรัทธาญาติโยม เนี่ย ไว้ใจ๋สัตว์หน้าขนเหมือนกั๋นเนาะ อันนี้ก็แม่นแนวเอาสัตว์มาเลี้ยง สัตว์หน้าขน เฮาบ่ใจ้ฮู้ใจ๋มันหรอก ศรัทธาญาติโยมว่า นี่ก็เอา อาตมาก็ได้จักเอาชาดกต่างๆ มาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟัง ปอจะเป๋นกระแสยาเนาะว่า สัตว์หน้าขน บ่ว่าอะหยังก็จ้างเต๊อะ บางทีเฮาเลี้ยงมันมา มันก็ดี ดีกู้อย่าง แต่เฮาจะไปไว้ใจ๋หยังนักหนา เหมือนกับอินทสมานเนี่ย เอาจ๊างมาเลี้ยง กึ๊ดว่ามันเป๋นจ๊างน้อยอยู่ มันคงบ่เป๋นหยัง แต่ปอดีว่ามันเป๋นหนุ่มแล้วนี่ มันกลัดมัน มันตกมันน่ะ มันบ่ฮู้หยังละ บ่ฮู้ว่าใผเป๋นเจ้าของ บ่ฮู้ใผเป๋นป้อเป๋นแม่มันละ มันก็ฆ่าอินทสมานต๋ายไป พระพุทธเจ้าเปิ้นก็ได้จักจาติเก่า แล้วเอามาเล่าว่าอินทสมานโคตระในครั้งนั้นก็หากได้มาเป๋นเธอผู้ดื้อรั้นนี่เอง ส่วนอันว่าหัวหน้าดาบสก็คือเราตถาคตในกาลบัดนี้ วันนี้อาตมาภาพเอานิทานชาดกมาเล่าสองเรื่องเลยเนอะ วันนี้นะ อาตมาภาพจะเอาชาดกนิทานมาเล่าสองเรื่องเลย เปื้อหื้อว่าศรัทธาญาติโยมว่า บ่เอานิทานหยังมาเล่าพ่องนี่นะ อาตมาก็เอานิทานมาเล่า ซึ่งนิทานสองเรื่องเนี่ยอาตมาเล่าตี้ 104 เล่า 104 เนี่ยอาตมาเล่าได้ 4 วันกั๋นเนอะ เล่า 104 ตี้เมื่อคืนนะ รายก๋านธรรมะคลายเครียด อาตมาแบ่งเป๋นต๋อนเป๋นต๋อน เล่าได้ 4 วันกั๋นสองเรื่องนี้ แต่ว่าเฮาเรื่องนี้มันเป๋นเวลาของอาตมาเอง เมื่อมันเป๋นเวลาของอาตมา อาตมาก็เล่าไปจ๋นจบ ถ้าอาตมามีผู้ร่วมรายก๋าน อาตมาก็แบ่งเยียะก่ะ เนาะ ถ้าว่าบ่มีใผ เฮาว่าคนเดียวเฮาก็บ่ต้องแบ่งละ ก็คือเป๋นว่าไปหื้อมันจบ มันจบ มันจบไปเลย อย่างอี้ เนาะ ศรัทธาญาติโยม นี่ก็อาตมาภาพก็เอานิทานชาดกต่างๆ เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น อาจจะเป๋นความฮู้ อาจจะเพิ่มสติปัญญาหื้อศรัทธาญาติโยม บ่นักก็น้อย บ่นักก็น้อย อาตมาก็นำเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ม่วนบ่ม่วน ศรัทธาญาติโยมก็บ่ต้องไปกึ๊ดหื้อเนาะ ฟังเอาก้าเนื้อหาสาระมันก็ปอ คนเล่าเล่าบ่ม่วน ก็เยียะใดมันบ่ม่วน มันก็ตึงตึกตะอั้นน่ะ จะเอาหื้อเสียงมันม่วน มันก็ตึงบ่ม่วน ธรรมชาติสร้างมา ศรัทธาญาติโยม ธรรมชาติได้สร้างมาอย่างอี้ เมื่อธรรมชาติมันสร้างมาอย่างอี้ มันก็บ่มีปัญหาอะหยังนะ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ก็เหลือเวลาแถมน้อยเดียว ศรัทธาญาติโยมก็จะไปลืมเน่อ ตี้บ้านอาตมาภาพ วัดอาตมาภาพก็วันตี้ 6 พฤศจิกา ก็เป๋นงานทอดกฐินสามัคคี ศรัทธาญาติโยมจะไปเอี่ยวไปแหวงไปฮ่วมทำบุญทำตานก็น้อมเจิญเจริญปอนเน่อ 6 พฤศจิกายนเป๋นวันอาทิตย์เนาะ แล้วก็วันตี้ 15 มกราคม 66 ก็ตี้วัดฝายหินของเฮา วัดฝายหิน อันนี้ก็ได้ก๋านนำของโยมปี้พิสมัย เปิ้นก็จะได้นำเอาผ้าป่าทอดถวายเป๋นประจ๋ำปี๋ วันอาทิตย์เหมือนกั๋นนะ วันอาทิตย์ตี้ 15 มกราคม 2566 ซึ่งล้ำวันเด็กมาแล้วกั๋นเนี่ยเนาะ เออ ล้ำวันเด็กไปก่ะ ล้ำวันเด็กไปวันก่ะ เพราะว่าวันเด็กมันเป๋นเสาร์ตี้ 2 มันก็คือเป๋นวันตี้ 14 งานวันเด็กปี๋นี้ เพราะว่าวันตี้ 1 มันเป๋นวันติ๊ดเนาะ วันตี้ 1 มกราคมมันเป๋นวันอาทิตย์ แล้วก็เสาร์ตี้ 2 ของเดือนก็คือวันตี้ 14 โอ้ มันก็เฉียดวันเด็กไปวันนึ่งละ เออ ล้ำวันเด็กไปนึ่งวัน ตี้วัดดอนตาลนะ เออ บ่ใจ้วัดดอนตาล วัดฝายหิน วัดฝายหิน นี่ แล้วก็วันตี้ 6 พฤศจิกา 65 นี่ก็ตี้วัดอาตมาเน่อ ใผจะไปทำบุญทอดกฐินฮ่วมกั๋น จะไปทำบุญกฐินฮ่วมกั๋นก็น้อมเจิญเจริญปอนเน่อ เพราะว่าสมทบทุนสร้างถาวรวัตถุต่างๆ เนี่ย ศรัทธาญาติโยม อาตมาก็ประกาศประชาสัมพันธ์ไป เนี่ย อย่างเมื่อคืนอาจ๋ารย์บ่ประชาสัมพันธ์ เพราะเมื่อคืนนี้สาระมันนักล้ำไป เมื่อคืนนี้สาระอาตมามันนัก พอเมื่อคืนสาระมันนักแล้ว อาตมาก็บ่สามารถจะนำเอาอะหยังมาประชาสัมพันธ์ได้ เพราะว่ามันมากั๋นอึดทึดละ เออ ว่าเรื่องก๋านสืบจะต๋าตวย ก๋านเตศน์เล่าธรรมตวย มันหลายประก๋าน เพราะมันหลายประก๋าน มันหลายประก๋าน เอาละ ศรัทธาญาติโยม ช่วงแรกอาตมาหมดเวลาลงตะอี้ กำเดียวอย่าเพิ่งไปไหนเน่อ กำเดียวช่วงตี้สอง ในรายก๋านสารธรรมยามบ่ายยามแลง ช่วงตี้สองก็ยังปะกั๋นแหมช่วงนึ่ง ช่วงนี้อาตมายั้งไว้ตะอี้ก่อนเน่อ เจริญปอน กล่าวจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้ามีผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง มาเถิงช่วงตี้ เอาละ มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลงนี้ ช่วงตี้สองก็ยังมาปะกับอาตมาภาพเหมือนเดิมเนาะ วันนี้อาตมาภาพก็มาแตนเปิ้น ก็ได้นำเอานิทาน นำเอาชาดกต่างๆ เอามาเล่ามาอู้มาจ๋าศรัทธาญาติโยม เนื่องด้วยว่าในช่วงนี้เป๋นช่วงของวันพระ ใก้วันพระวันศีล เป๋นช่วงของเข้าพรรษา บางวัดบางวาเปิ้นก็อาจจะไปฟังธรรมสัญจร ไปฟังเตสน์ ไปฟังเตสน์แบบปื๊นเมือง ไปฟังเตสน์แบบคณะธรรมทูตเปิ้นมาถวาย เปิ้นมาเตสน์หื้อฟัง ธรรมสัญจรหยังก็ดีเนาะ ในช่วงเข้าพรรษานี่นะ ก็แต่ละวัดแต่ละวาเปิ้นก็จะมีโครงก๋านของเปิ้น ซึ่งปี๋นี้ก็ก๊อปมาได้มีก๋านรถด่วนขบวนพิเศษ มีก๋านเตสน์อะหยังเหมือนเดิม หลังจากตี้ห่างหายไป 2 ปี๋ เมื่อห่างหายไป 2 ปี๋ก็ศรัทธาญาติโยมก็ง่อม บ่ได้ทำบุญทำตาน แต่ปี๋นี้ก็ถือได้ว่าเปิ้นก็เปิดโอกาสหื้อศรัทธาทำบุญทำตาน ได้ฟังเตสน์ฟังธรรมกั๋น ก็เริ่มกั๋นมา ตั้งแต่เข้าพรรษานี่ก็จะได้ครบเกิ่งเดือนวันพูกละ เข้าพรรษาก็จะเกิ่งเดือนวันพูกแล้วนะ เนาะ กำเดียวกำเดียวศรัทธาญาติโยมจะเกิ่งเดือนละ ฮะ วันเวลากำเดียวก็ได้เดือน กำเดียวก็ได้เดือน มันโว้ยเวลาบ่าเดี่ยวศรัทธาญาติโยมเนาะ ก่อนตี้จะวางสายหื้อศรัทธาญาติโยม ก็มาฟังละครประกอบเพลงเบาสมองเนาะ วันนี้นะ มาฟังละครประกอบเพลงเบาสมอง ไอ้ก้อนเปิ้นไปบวชเหียแล้ว เปิ้นบ่มาละ เปิ้นบ่มาเตื้อ เปิ้นเมาไปบวชอยู่ เปิ้นลาบวชตั้งแต่เมื่อแล้วนี่ละนะ ไอ้ก้อนนะ ตุ๊ปี้ก้อน เปิ้นไปบวช วันนี้ก็ได้ไอ้สี่หมื่นนะ ไอ้หมื่นนะ ไอ้หมื่นนี่ก็เปิ้นก็ปอจะ เปิ้นว่าขอเป๋นพระเอกพ่องเหรอ นี่ ไอ้หมื่นเนาะ จะเป๋นพระเอกพ่องนี่เนาะ ก็ได้นะกะโอย ถ้าตั๋วพร้อมก็เตื้อตั๋ว บ่มาหรอกแม่ก่อ อ่ะ ละครคณะลุงอ้ายและสหายเนาะ วันนี้หัวหน้าคณะก็บ่มานะ หัวหน้าคณะก็มามอบหมายหื้อเปิ้นหมดวันนี้ เพราะว่าหัวหน้าคณะก็ปุ้นละ วางนี้ไปนอนวัดนอนวา โอ้โห เปิ้นได้บุญนักเน่อ ลุงอ้ายนี่นะ ตั้งลูกเปิ้นบวชแล้วเปิ้นตัดหมดอะ เหล้าบุหรี่บ่สูบ เหล้าบ่กิ๋นบุหรี่บ่สูบ อมก้าเมี่ยง ก้าเมี่ยงได้ก่ะยังแควนเนาะ มีปัญหา เพราะว่าศรัทธาใค่ปะลุงอ้าย ลุงอ้ายบ่พร้อมเตื้อเน่อ ปุ้นน่ะออกพรรษาลาพระเจ้าแล้วปุ้นน่ะ เอหล่อ ก่อยได้มาปะกั๋น เมื่อลูกสิกจากตุ๊ปุ้นน่ะ เอหล่อ ไอ้หมื่นจะเล่นละครเรื่องหยัง อ่ะ เจิญ สวัสดีครับ นายสี่หมื่นมาแล้วเน่อ วันนี้ก็จะมาเล่นละครในเรื่องฮักน้องบ่มีเงินแต่ง เรื่องฮักน้องบ่มีเงินแต่งนี่ก็เกี่ยวกับความตุ๊กข์ความจ๋นนะกะเนาะ จื้อมันก็ตึงออกลู ฮักน้องบ่มีเงินแต่ง เปิงเปิ้นบ่เอาเหียแต๊อะ ศรัทธาญาติโยม เฮ้อ คนตุ๊กข์คนยากก็เยียะใยมันเนาะ เปิ้นมีรถเก๋ง เฮาเตียวดิน เปิ้นนั่งเครื่องบิน เฮาก็เตียวดิน ก็ตุ๊กข์ล้ำนั่นนะ เปิ้นว่า ตุ๊กข์กิ๋น ตุ๊กข์นอน ตุ๊กข์เตียว ตุ๊กข์นั่ง ตุ๊กข์ทำงานฮับจ้าง มันบ่เหมือนแบกหมอน ตุ๊กข์ข้าววิดแลง ตุ๊กข์แก๋งวิดตอน เปิ้งปี้เจ็บต๊อง เปิ้งน้องก็เจ็บไส้ ฮักเปิ้น แต่เฮาบ่มีเงินแต่ง ก็เลยว่า โอ้ อันนี้นะ ก็เป๋นเรื่องราวของสมัยก่อนๆ เนาะ ก็ได้ไปปะกับป้อครูสุรพล สมบัติเจริญ ป้อพลก็นั่งเหงาไอ้หล่อ ก็เลยเข้าไปถาม โอ้ เป๋นจาใดแน่ ป้อพล อย่างใดเนี่ยวันเนี้ย อย่ามาเหงาก็งกเนี่ยป้อพล เยียะใดอ่ะ ป้อพลเป๋นหยัง เยียะใดมันบ่เฮ้ย เฮาคนตุ๊กข์ ในเยียะใหญ่ โอ้ ไปฮักสาวคนนึ่งนะ ไปฮักสาว แต่เปิ้นบ่ฮักเฮา เพราะหยัง ก็เพราะว่าเฮาฮักน้องบ่มีเงินแต่งเปิ้น เปิงมันบ่เอาอะกะ ฮักน้องมีเงินแต่งแล้วเปิงมันไปเอาอะ ป้อผล นั่นนะ จะเยียะอย่างใดนะฮะ เอ๊ะ ใผจะจ้วยพ่องลอ ฮะ จ้วยอย่างใด ตั๋วบ่มีเงินไปหื้อเปิ้นนี่ เปิงเปิ้นบ่เอาจะใดอะ ตกลงคิงจะซ้ำกูกาว่า ตกลงคิงจะซ้ำกูกาว่า คิงจะปลอบใจ๋กูบ่าเดี่ยวนี้ โอ๊ย ก็อยากจะปลอบใจ๋อยู่ ก็หั้น ก็ห้องตั๋วบ่มีเงินแต่งก็เยียะใหญ่อะ แต่คนเฮานี่มันตุ๊กข์มันยากบ่าเฮ้ย ฮักเปิ้นบ่มีเงินแต่งนี่ตุ๊กข์นะ เฮ้อ ขอฮ้องเพลงสักเพลงเต๊อะบ่า นี่นะ ป้อผลจะฮ้องเพลงนี่ ฮักน้องบ่มีเงินแต่ง หื้อมันตุ๊กข์ก็ตุ๊กข์เต๊อะบ่าเฮ้ย USB driver mode. ป้อผลแกระบายมา ฮักน้องบ่มีเงินแต่งก็เปิงเปิ้นบ่เอากับป้อผล ก็หั้นตั๋วบ่มีเงินไปแต่งเปิ้นนี่เนาะ ซ้ำสาวซ้ำไปปะใส่ชัยอนุชิต ชัยอนุชิตก็เลยบอกว่า เนี่ย บ่ต้องไปฮักละ ไอ้ผลไอ้แผนน่ะ หยัง มันมีเงินแต่ง ไอ้ผลมันจะมีเงิน ฮักน้องมันมีเงินแต่ง มาฮักปี้ดีกว่า โห อู้อย่างใดแน่ชัย บ่ใช่บ่เชยเนี่ย ฮักปี้ดีกว่า อ่ะ บ่ต้องไปฮักละ ไอ้ผลไอ้แผนนะ ฮักไอ้ชัยดีกว่าวะ เอาแล้ว ยุ่งละเฮ้ย รักพี่ดีกว่า แก้วตาไม่ต้องเป็นห่วง เพราะพี่ไม่เคยหลอกลวงหญิงใดให้เสียน้ำตา หากว่าน้องหวังปองอย่ามัวรอช้า เดี๋ยวใครเขารวยสวยกว่า เขาจะคว้าพี่ไปควง รักพี่ดีกว่า แก้วตาไม่ต้องมองเศร้า ทุกวันจะคอยขอเคล้า ขวัญเจ้าอย่ากลัวพี่ลวง พี่เป็นชายที่ควรแก่การแหนหวง หญิงงามทั้งเมืองยังห่วง และหวงยิ่งสิ่งใด ตัดใจเสียเถิดน้อง หากมีหญิงอื่นหมายปอง แล้วเจ้าจะต้องร้องไห้ อย่ามัวรอช้า เวลาไม่เคยคอยใคร หากพี่คิดมีแฟนใหม่ แล้วใครจะกอดน้องนอน รักพี่ดีกว่า แก้วตาไม่ต้องมองไหม้ รักพี่แน่นอนกว่าใคร รักพี่ไม่คลายเคลื่อนคลอน โอ้ดวงใจ ขอจงอย่าได้ตัดรอน น้องควรรักพี่เสียก่อน นอนนักเธอจะหมดหวัง ตัดสินใจเสียเถิดน้อง หากมีหญิงอื่นหมายปอง แล้วเจ้าจะต้องร้องไห้ อย่ามัวรอช้า เวลาไม่เคยคอยใคร หากพี่คิดมีแฟนใหม่ แล้วใครจะกอดน้องนอน รักพี่ดีกว่า แก้วตาไม่ต้องมองไหม้ รักพี่แน่นอนกว่าใคร รักพี่ไม่คลายเคลื่อนคลอน โอ้ดวงใจ ขอจงอย่าได้ตัดรอน น้องควรรักพี่เสียก่อน งอนนักเธอจะหมดหวัง เออ ใช่ อู้อย่างอี้มันก็กองกรีดตะกะใช้ ป้อโผนว่านะ ป้อโผนว่าอี้ก็กองกรีดตะกะใช้ อู้กั๋นอย่างอี้ก็ โอ้ย ลู่กั๋นไปหน้าซื่อ เออ เอาป้อโผนกับป้อชัยไปเคลียร์กั๋นคนเดียวเต๊อะเด้อ บนสวรรค์จั๊นฟ้าปู้นเด้อ อ่ะ ละครเพลงก็จบลงเน่อ ศรัทธาญาติโยม เออ เนี่ยกะอยู่ไหนฮักน้องมีเงินแต่ง ฮักน้องมีเงินแต่ง หือ เสียชัยอนุชิตเอาไปปัดเถีย หือ เออ เรียบร้อย โรงเรียนไทย เออ เขาไปเคลียร์กั๋นคนเดียวเต๊อะเน่อ เออ อ่ะ ศรัทธาญาติโยม หื้อฟังเอาม่วนกั๋นแล้วกั๋น อย่าไปคิดมากเนาะ อย่าไปคิดมากว่า เออ อาตมาบ่น่านับถือ เอาอะหยังฮู้มาเล่น อาตมาก็หื้อมันเบาสมองไปบ่ดาย คนเฮาจะไปเครียดอะหยังนักหนาเนาะ เออ อาตมาอยู่ในทีมงานหยัง อาตมาภาพอยู่ในทีมงานของธรรมะคลายเครียด อาตมาก็ต้องคลายเครียดหื้อญาติโยมเนาะ แอ อี้ลอ ฟังกั๋นเอาม่วนบ่ดายลอ ญาติโยมเนาะ อย่าไปคิดมาก อย่าไปคิดว่าอาตมาเนี่ยบ่เต๋มบาตรเต๋มแถบ บางคนก็ว่ามันเป๋นอันนี้ละ เบาหวานมันขึ้น ก็มันขึ้นนี่มันขึ้น แต่ว่ามันบ่ได้เป๋นหยัง เนาะ ศรัทธาญาติโยม ฟังกั๋นเอาม่วนก็ปอละ บ่ถ้าไปสนใจ๋ในตั๋วบุคคล หื้อฟังเอาสาระ ฟังเอาม่วนก็ปอเนาะ เดี๋ยวอาตมาจะเปิดสายหื้อเนาะ แน่ ศรัทธาญาติโยมนะ เดี๋ยวอาตมาวางสายหื้อเนาะ แล้วยังเจเจ ตะเกียะ มา เอามา เออ ได้เวลาตี้อาตมาจะวางสายหื้อศรัทธาญาติโยมแล้วนะ 089 214 0135 083 เอ้ย 089 214 0135 มันจะไปหยัง 083 ปู้นเล่า สัญญาคือสิ่งไม่แน่นอน ฮับสายแรกก่อนเนาะ เจริญปอน อ่ะ ฟังเน่อ ฮะ ฟังเน่อ แม่พัดฟังเน่อ แม่บัวพัดกุลาน เมื่อคืนอุตส่าห์ฟังเอาน้ำมนต์ด้วยนะ ก็บอกนั้นอันนี้ก็บอกฮ้องแม่ตะกิน เออ บ่ได้ฮ้อง บ่ได้ฮ้องแม่ เออ ก็มีฮู้จื้อแม่น่ะ ตะคืนน่ะ ลูกเณรเหรอ ฮะ เออ แม่น้อยใจ๋ขนาดลูกเณรมาฮ้องแม่ตะกินสั่งกระปุน อ้าว ก็มีจื้อแม่แล้วลู บ่ได้ว่ากะ โอ้ สูมาเต๊อะ อ้าว ก๋านหน้า ก๋านหน้าแก้ตั๋ว เออ อันนี้ข้าพเจ้าขอรับผิดแต่เพียงผู้เดียว อันนี้ก็ฟังแต่เมื่ออันงูมาแล้วว่า งูเลี้ยงงูเลี้ยงหยังมาแล้วจะฮอดบ่าเดี่ยวเนี่ย เออ สูมาเต๊อะ เออ เอา ก๋านหน้าเนาะ ก๋านหน้าเนาะ นิมนต์อาจ๋ารย์ฮ้องแม่ตะกินสั่งขออีนางกิน แม่ฟังแต่ก็ฮอดอยู่มันนี่บ่ฮู้ได้ยินว่ะ โอ้ เออ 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 เอา สูมาเต๊อะ เนี่ย แม่จะน้อยใจ๋แม่ โอ้ จะไปน้อยใจ๋เน่อ จะไปน้อยใจ๋ มากา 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 เน่อ ครับ ครับ ฮ้อนแหน่ ฮ้อนแหน่ เออ แหน่ ฮ้อนแหน่ ครับ ครับ แม่บัวพัดกุลาน แม่สูนน้อย เออ ต้นซ่านแม่สูนน้อย เออ ยินดีแม่เน่อ แม่บัวพัด เออ เฮาบ่ได้ฮ้องเปิ้นสักกำตะคืนนี้แน่ เออ เอา ความผิดนี่ ข้าพเจ้าขอรับผิดแต่เพียงผู้เดียว อ่ะ 089 214 0135 เออ ท้วงมาพ่องเต๊อะโยมเหย ถ้าว่ารออาตมา อาตมาก็มันอย่างว่านะเนาะ เจริญปอน เจ้า ไหว้สาเจ้า พระเณรฟังอยู่เน่อ แม่สายทอง แม่นละเจ้า ธัญญะเกี้ยว จ๋ำได้เนาะ ได้กะ ได้กะ เจ้า อันนี้ใก้สว่างนะ ก็เปิ้นโทรเตื้อๆ นะ เปิ้นฟังเขานี่จ๋ำมา เออ เมาอยู่สวนก็บอกว่า สวนะ สวนะ เออ โอ้ สวนี่นัก อันสวนเปิ้นนักนะ สวเนี่ย เจ้า ซื้อจังเปิ้นโทรอีกเจ้า ครับ น้าเขยเก่าเฮาอย่า เออ เออ ผมนี่นวลเนาะ เออ น่ากะ น่ากะ เออ ได้ฮู้จักดีเมื่อก่อนน่ะ ครับ เปิ้นกับลูกสาวดู เออ พี่นวล พี่ตุมานะ เออ น่ากะ เออ เอาเป๋นญาติของเณรกะ เออ เป๋นญาติลอ แม่เปิ้นเป๋นปี้แม่ลอ ฮู้จักเปิ้นจะดี เออ แม่เปิ้นเป๋นปี้แม่เฮาลอ อ๋อ น้านวลก่อนเนี่ยนะ ก๋ำลังใจ๋นะเจ้า ครับ แม่สายทอง เจ้า ก๋ำลังใจ๋เจ้า เอ๊ะ ปี้สาว ปี้สาวห้วยแฮ่ เออ หายไปไหนฮะ ปี้บัวลอง โทรมาพ่องกั๋นเนาะ ปี้บัวลองอะ ปี้บัวลอง ยะสินธุ โทรมาพ่องกั๋น เจริญปอน ไหว้สาลุงเณร แม่ปราณีเนาะ แม่ มอมอ ใช่ มาแล้ว ออกกำแล้วเนาะ เออ ใจ้ แม่ปราณีนี่บ่เป๋นเหรอ แม่ปราณี มอมอเนี่ย อ๋อ กะ อันโยมแม่บ่เป๋นสักกำ เออ โป้นไป สุมาเต๊อะ อ้าว โป้นไป โป้นไป บ่เป๋นหยัง บ่เป๋นหยัง ก็โป้นไปละ โป้นเคราะห์หายนำ พุทธ นะโมปัส พุทโธปัส ธัมโมปัส สังโฆปัส สาธุ น่ะ อันแม่ไปวัดโห ตั๋วเป๋นอันนั้นว่า ตั๋วยังมาอยู่อะกะ แล้วว่าเป๋นอะหยัง ก็เป๋นโควิดนะกะไอ้ลูก อันตุ๊เจ้าเปิ้นยังว่าไอ้ลูก แล้วโยมแม่ก็เลยว่า อันแม่ปราณีนี่มันมีหลายตี้เนาะ เออ ก็นึกว่าแม่ปราณีปู๊นเนี่ยกะ นึกว่าแม่ปราณีบ้านอะหยังอะ ท่าตุ้ม เจียงหนองล่องอะหยังอะ ท่าตุ้ม ป่าซางปู๊น เออ แต่น่ะ นึกว่าแม่ปราณีปู๊นเนี่ยกะ อ๋อ มันเหมือนกั๋นเนาะ เจ้า อ๋อ มันเหมือนกั๋น นี่กะ นี่เสียงแจ๋ว แม่ปราณี มอมอ นี่เสียงแจ๋วเลย แจ๋วอะ แจ๋ว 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 วันนี้เสียงใส เจ้า เจ้า ครับ ชัดเจนดีนะเจ้า ครับ เสียงใสปิ๊งเลย คลายเครียดดีบ่ อ๋อ คลายเครียดนะ จะไปกึ๊ดมากนะ เออ แม่บ่กึ๊ดมาก วันนี้แม่มีความสุขขนาด นั่นน่ะ กิ๋นข้าวงายแล้ว อันโรงเรียนเปิดเทอมวันนี้ หลังจากนั้นมาแม่ก็มาฟังลูกเณร ครับ แม่มีความสุขเป๋นพิเศษในวันนี้ ครับ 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 ไหว้สาเลยเจ้า ขอบคุณเน่อ แม่ปราณี มณีจร มม แม่แมว ก็เดี๋ยว มณีจักรมีไหน แม่จันสม แม่จันสมอารมณ์ดี แม่จันสม มณีจักร เจริญปอน ครับ ปากกาครับ อาจ๋ารย์ครับผม ลุงหนุ่ย โอ้ วันนี้ลุงหนุ่ยมาแล้ว ครับ เอาแล้วเจ้าเต้อเนาะ ครับ ครับ ลุงหนุ่ย ลุงหนุ่ย ครับ ครับ ครับผม อ้าว โธ่ บ่เต๋มใผว่า บ่เต๋มว่าเจ้าเต้อเอาไปขวายหรอก ผมได้เต๋มบาทอะ น่ากะเนาะ ไปน้อยหรอ เอาไปขวายแล้วเฮาได้น้อยเนาะ ครับ ไหว้สาครับผม ครับ ครับ ขอบคุณ ครับ ลุงหนุ่ย ไอ้นึกมา ไอ้นึกมาพ่องเหรอ ผู้ช่วยมาพ่องเหรอ กำนันมาละ เออ กำนันมาละ เดี๋ยวผู้ช่วยจะมาละ เอามาแข่งอู้กับเจเจ เอามาแข่งอู้กั๋น เพราะใผจะหมดลมก่อน เจริญปอน แม่มะลิวัลย์ พิเคราะห์งานเจ้า แม่มะลิวัลย์ พิเคราะห์งาน ครับ บ้านคายนอก ฟังอยู่เน่อเจ้า ฟังอยู่เนาะ เจ้า ฟังกะเจ้า เออ หั้น โอ้ ใผมาเตะแกหน้าบ้านหั้นน่ะ กีบ กีบ กีบปะน่ะ มันเป๋นนั่นอย่า เป๋นนั่นคลินิกอย่า เขามาซื้อของมา เออ กะ อ๋อ วันนี้บ่มีฟ้ามีฝนเนาะ โอ้ ตะกี้มีเหรอแม่ เขาฝนบ่มี แต่ฟ้าฮ้องอยู่ เออ ฟ้าฮ้องบ่ได้เนาะ เจ้า บ่าเดี่ยวนี้มันฮ้องละ เออ แจ้งแจ้แลละ เออ ไปละฝนน่ะ ไปตางใดก็บ่ฮู้เนาะ ไปตางใดบ่ฮู้ ลูกเณรนั้น ตะคืนแม่หลับละ ตรงลูกเณรน่ะจ้ะ เออ บ่เป๋นหยัง หลับไปเต๊อะแม่เหย อันนี้อะ ได้ยินเปิ้นฮ้องแล้วน่ะกะ ฮ้องมัดมือฮ้องอยู่น่ะกะ โอ้ เดี๋ยวหลับไปแซ่บอะ เออ เออ หลับไปเหียเนาะ เจ้า เป๋นหยังเน่อ แม่เป๋นก๋ำลังใจ๋หื้ออยู่นะเจ้า อ้าว ขอบคุณแม่มะลิวัลย์เน่อ เจ้า แม่มะลิวัลย์ พิเคราะห์งาน โอ้ วันนี้ฝางมาละ แม่อายมาละ มาแรงแล้วเนาะ ฝางมาละ แม่อายมาละ ก็เดี๋ยวชัยปราการจะตวยมาละ แม่เสาวลักษณ์กับแม่ศรีธร แม่แป๋งสวยแป๋งหยังไปวัดละ แป๋งสวยไปวัดแล้วเนาะ เจ้า ครับ โจคดีเน่อแม่ ยินดีเน่อ เจ้า ครับ เจ้า แม่มะลิวัลย์ ได้จ้ะ พิเคราะห์งาน นี่ก็บ้านขายมาเลย 089 214 0135 มาเลย มาเลย เจริญปอน นมัสการเจ้า ลุงเณร จากตางดอย แม่มเหสี อ๋อ แม่มเหสี เออ วันนี้แดด วันนี้แดดดีลูกเนาะ แดดดี เอาปื๊นกะล่างออกตากไป ก็น่าว่านะ ไว้ซักตี้นอนนี่นะ ซักตี้นอนนี่เนาะ แต่ก่อนว่าอันเหรอ เฮ้า มันแดดแล้วเอาปื๊นกะล่างออกตากอีก เอาวันนี้ละครม่วนจ้ะ อ่านะ ขนาดแก่ที่บ่มีเนาะ มีพระเอกเนาะ บ่มีพระเอกเตื้อ ภาคนี้พระเอกพัก พระเอกก็ลาบวชก่อน พระเอกเปิ้นใจ๊เงินเสี้ยงตะกร้า อ๋อ พระเอกอะ พระเอกนั่นนั่งอยู่หลังไมค์นี่เนาะ พระเอกเงิน 30 ล้านน่ะ ก็เรียกว่าใจ๊เงิน 30 ล้านเสี้ยงไป โอ้โห เออ ขอหน่อยก็บ่หื้อ ยินดีอี่แม่เน่อ เอาเงินปิ๋วนั่นเนี่ยนะจ๊ะ ยินดีอี่แม่เน่อ ยินดีแม่มเหสีเน่อ เจ้า ยินดีเน่อ สบายดี เอ้า ขอหน่อยอีกอย่าง เอ้า ทำไมอย่าง หน่อยเดียว อันเนี้ย เออ โอ้โห เออ บาทเดียวนี่นะ เออ บ่ะ มีสลึงพึงบรรจงให้ครบบาทเอี้ย มี 10 บาทฟาดก๋วยเตี๋ยว เฟี้ยวจริงหนอเอี้ย เปิ้นว่า เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์เจ้า ฟังอยู่เน่อ อ้าว จากตางใดแม่ บ้านป่าบงเวียงฝางเจ้า แม่พันธุ์ ฟังต้านตั้งแต่เจ๊าแล้วม่วนดีเนาะ แม่พันธุ์ แม่พันธุ์ เจ้า ฟังอยู่เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ฟังอยู่ เป๋นก๋ำลังใจ๋เสมอเนาะ แม่พันธุ์เนาะ เจ้า เจ้า โอ้ กราบสาธุ อีกกะ เจ้า อีกกะ เออ น่ะ โอ้ วันนี้ฝางมาแฮงเน่อ วันนี้ฝางมาแฮงเน่อ แม่ปานี ป้อน้อยบุญปาน ป้อบุญศรีมีไหน เออ เจริญปอน ไหว้สาเจ้าลูกเณร ชัยปราการมาแล้วเจ้า แม่สวรักษ์ ชัยปราการ เจ้า ขอบคุณเจ้าตี้จ๋ำได้ ได้อยู่ เจ้า ฟังอยู่นะเจ้า ฟังอยู่เนาะแม่เนาะ เจ้า โอ้โห เจ้า ไหว้สานะเจ้า ยินดีอีแม่เน่อ ยินดีแม่สวรักษ์เน่อ เจ้า ไหว้สาเจ้า ครับ แม่สีทอน มีไหน เออ แม่สีทอนมา มา มา แม่สีทอนมา เออ แม่สวรักษ์มาละ แม่สีทอนมีไหน เจริญปอน ไหว้สาเจ้า เณรเอาลักษณ์เจ้า แล้วไหว้สาเจ้า พระสมุวิสุวัฒน์ บริกิจโจด้วยเจ้า จากตี้ไหนแม่ แม่บัวบูนเจ้า แม่บัว แม่ อีพระเจ้า เออ แม่บัวบูน แม่บอบอ หายไปเมินละเนี่ยแม่ เอ้า หายไปเมินละเนี่ย เออ แม่บัวบูน เออ อย่างใดเนี่ย เออ หลุดไปเหีย นั่น เจ้าเฮ้ย อู้ได้กำเดียว แม่บัวบูน สุมาเน่อ ของแม่หายไปนะ คลื่นแม่น่ะ หายไปนะ ซื่อ 0892140135 เจริญปอน ไหว้สาเจ้า แม่จันนวลเจ้า แม่จันนวล กันทมูล มาแล้ว เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เอา อีกกะ จากแม่เพนไปแล้วเน่อ ได้ฮับแล้ว แล้วก็เป๋นก๋ำลังใจ๋แม่จันนวล ก๋ำลังใจ๋ป้อน้อยตวยเน่อ ครับ ทำกระเบื้อง ก๋ำลังใจ๋ป้อน้อยตวย ก๋ำลังใจ๋พัดพงษ์ เทิดพงษ์ตวย เจ้า เดินทางปลอดภัยนะเจ้า ครับ ขอบคุณแม่จันนวล เจ้า แม่จันนวล เจ้า กันทมูล อันนี้เวียงหนองล่อง โอ้ นามสกุล นามสกุลหัวหน้าเฮา นามสกุลหัวหน้าป้อครูสว่าง เออ ต้านหัวหน้าโทรมาพ่องกะต้านหัวหน้า ต้านหัวหน้าบ่โทรมากำเดียวนี่บ่าเดี่ยวแต๊ เจริญปอน เจ้า เดินเล่น แม่เพน เจ้า จันนวลออกมาแล้วแต๊ เออ น่ากะ ออกมาแล้ว ครับ โอ้ ท่องแล้วมันจันนวลเนาะ ฟังอันนิทานม่วนนี่แต๊ นี่แต๊ น่ากะ เป็นสองเรื่องเลยเด้อ ไปหางูน้อยไปเอามาเลี้ยงเน่อ ครับ น่ากะ ครับ ขอบคุณแม่เพน มาแล้ว คนสู้ชีวิตมาแล้ว แม่เพนคนสู้ชีวิต ไม่มีลิมิตชีวิต เกินแสน เกินล้านละกำเดี๋ยว ทะลุเป้าละกำเดี๋ยวนี้ เออเนาะ เดี๋ยวก่อนเน่อ เจริญปอน มาแล้ว แม่สีทอนมาแล้ว บ่ได้ยินเสียงก็ถามหาเนาะ อ๋อ อันน่ะกะ ชัดเจนดีเน่อลูกเณร ดู เสียงอย่างอี้ แล้วก็เวลาบ่ได้ยินเสียงก็ง่อมหาแน่ เจ้า ครับ ติดตามตลอด ครับ เจ้า เดี๋ยวอันนั้น กำลังใจ๋ด้วยเน่อลูกเณร ครับ ลิ้นจี่หมดแล้วเนาะ บ่าเดี่ยวนี้เนาะ หมดหน้าแล้วเนาะ เจ้า ปี๋หน้าก็ว่ากั๋นใหม่อีก เจ้า เดี๋ยวมาเจอกั๋นพฤศจิกา ครับ เด้อ ครับ ยินดี เจ้า แม่สีทอน แม่สีทอน เจ้า แม่สีทอน เปรมจิต นี่ก็ โอ้ เปิ้นอยู่แม่ของเน่อ บ้านเปิ้นแต๊ๆ อยู่แม่ของ แต่เปิ้นไปได้ครอบครัวอยู่ปู๊น ชัยปราการ หนองวัว เออ เอา มาใหม่ มาใหม่ เอา ลุกใหม่ นั่งใหม่ ติดหนู ติดหนู เจริญปอน มันต่ำ ส่น้อยเดียวหลุดเลย อาจ๋ารย์แม่สีทอน เฮ้อ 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 แม่ อาจ๋ารย์แม่ก็ฟังเหรอ เออ แม่บัวบูน เจ้า แล้วมันบ่ตันเปิ้น โอ้ แฟนต้านมันหลาย มันมากั๋นนักกั๋นเนาะ โอ้ เสียใจ๋ แต่ขึ้นบ่ได้เกณฑ์สักกำว่ะ โอ้ ห่าน อ้าว ท้วงมาเลย ท้วงมาเลย จะได้จ๋ำ จะได้จดเอาไว้ เจ้า ท้วงมาเลย แม่ว่าเล่นบ่ได้เน่อ ท้วงมาเลย ท้วงมาเลย เอี้ย มัน เจ้า เออ อี้กะ ขอบคุณแม่บัวบูน เจ้า สาธุเจ้า แม่บอบอ แม่บอบอ แม่บัวบูน เจ้า เดี๋ยวแม่บูน แม่บูนกอกอจะมาละ แม่บัวบูนมาละ เดี๋ยวแม่บูน ปี้ส่องโทรมาได้เน่อ ปี้ส่องศรี แล้วก็ใผก็ แม่อารีต้นเปา เจริญปอน จากตังใด แม่สุเกี้ยว คำอ้วนมาละ แม่สุเกี้ยว ศรีโพธาราม วันนี้ฝนตกก่อแม่ มีฝนก่อ บ่มีเนาะ เออ ฮ้อนขนาดบ่ เออ วันนี้แม่หื้อก๋ำลังใจ๋เนาะ เจ้า อ้าว ยินดีอี่แม่เน่อ ยินดีแม่สุเกี้ยวเน่อ ยินดีแม่สุเกี้ยว ก็เดี๋ยวแม่สุเกี้ยวศรีเตี้ยมา เออ แม่สุเกี้ยวศิลาพรมา แม่สุเกี้ยวศรีโพธารามสารภีมาละ มาเลย มาเลย แม่สุเกี้ยวศิลาพร เจริญปอน ไหว้สาเจ้า อ้าว จากตังใดแม่เหย แม่กอกอ แม่กอกอ แม่บูนกอกอมาแล้ว แม่บูน เจ้า เออ แตนเปิ้นกับวันเนี้ย เออ วันนี้มาแตนเปิ้น แม่เหย เออ ก็หามาเปิดปะเดี๋ยวนี้ อ๋อ เปิดก็หามาปะนี่เนาะ เจ้า เออ บ่เป๋นหยัง คืนจะคืนตุ๊ลุงยองหรอก กะ เจ้า น่ะ แล้วเนี่ยนั่งห่อขนมไปวัดปู่ เอ้า ห่อขนมหยังแม่บุญ แป๋งขนมจ๊อกไส้เค็มน่ะ เออ เจ้า โอ้ ใก้ๆ จะไปเอี่ยวกำเหรอ ใก้ๆ จะไปเอี่ยวกำเหรอ เจ้า เนาะ ใช่ค่ะ เออ เนาะ เจ้า เจ้า เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ยินดีแม่บุญ เจ้า ไหว้สา ยินดี เจ้า ยินดี ไหว้สา แม่บุญ กอกอ กาดก้อม ประตู๋เจียงใหม่ วันนั้นน้ำก็ท่วมโล แม่บุญ แล้วก็บ้านลุงหนุ่ย เดี๋ยวนี้ลดละ น้ำมี ฝนบ่มีแล้วเหรอ เนาะ อ้าว ใผจะโทรหาอาตมาได้อยู่เน่อ 089 214 0135 เจริญปอน ติดแล้ว ยายพร อะหยัง ยายพรปิดวิทยุก่อนไป ยายพรปิดวิทยุก่อน ฮะ เออ ว่าใดยาย ฮะ เออ มีหน่อยอยู่อะ อ่ะ เอาค่ะ บ้านลูกหลานมาแอ่วนี่นี่ อ๋อ ลูกหลานมาแอ่ว ลูกหลานก็พูดภาษาเรื่องมาแอ่ว เออ เปิ้นว่าใด อัน ยายพรว่าใดหื้อเปิ้นอยู่ดีมีสุขเน่ออี้ ฮะ ฮะ ยายพรว่าใดหื้อเปิ้นเนาะ ว่าใด เขาจะมาแอ่วอันนี้ เออ เขาจะมา เนี่ยไปแอ่วบ้านเขาเนี่ย อันนี้เขาทำบ้านเขาเนี่ย เออ อ่ะ ยายพร ม่วนอกม่วนใจ๋ ฮะ เนี่ย เขาอยู่โน้นเหรอ น่ากะ เอาน้ำมนต์ด้วยอะ เอาน้ำมนต์ตวย เออ อี้ เออ อี้กะ อี้กะ เอ้า ยินดียายพรเน่อ ขอบคุณเน่อ เจ้า ยินดียายพร ยายพร ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ โด เออ ยายพรก็มาละ แม่สีทรก็มาละ แม่สวรักษ์ก็มา แม่ปานีก็มาละ โด โอ้ ขนาดอาตมาว่ามีใผโทรนะ เมื่อต๋อนบ่ายนี่นะ เจริญปอน อ๋อ นมัสการเจ้า จากตังใด จากเจียงใหม่นี่ เจียงใหม่ นั่น ตะคืนได้หื้อน้ำมนต์ว่ะ อ๋อ ก็ ลืม แต่แม่ลืม แต่ลืมว่ะ อ๋อ ก็หื้อแล้วเหรอ ฮะ ก็หื้อแล้วเหรอ แม่ก็เตรียมไว้มาตั้งเมื่อวันละ อ๋อ บ่ลืม เออ เปิดหูเพลงเปิ้น 10 โมงละ เออ ไปมี แม่ก็ลืม ก็ลืมอ่ะ เออ เลยเอาน้ำบ่าดายนี่เติมตี้มันเหลือเนี่ย เออ เฮ้ย อี่แม่ ได้ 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 เอาต่างกั๋นไปก่อน เดี๋ยววันศุกร์ วันศุกร์ก็เอาตี้หลวงป้อก่อน เออ วันศุกร์ก็มี วันศุกร์มีก่ะ หลวงป้อสุจิตตานุรักษ์ หลวงป้ออำเภอฝาง วันศุกร์ วันนี้อัน บ่ใจ้อันจัดก๋านรายก๋านแตนนะ บ่ใจ้สดก่ะ อ๋อ รายก๋านสดนะก่ะ แต่ว่าวันนี้มานั่งอู้นั่งจ๋าแตนเปิ้นบ่ได้ อ๋อ เออ ครับ นี่นะเจ้า เอา ยินดีอี่แม่เน่อ ยินดีแม่เน่อ เจ้า เออ เนี่ย หาว่าต้านบ่หื้อน้ำมนต์กา เนี่ย ก็อาตมาสวดจ๋นปอเจ็บคอ ศรัทธาญาติโยมว่า เออ เกียมแล้ว เกียมแล้ว แล้วแม่บ่เปิดวิทยุ ทีนี้แม่ต้องเปิดวิทยุละไว้ ถ้าแม่จะ ก็กั๋วว่าจะลืม แม่ต้องเปิดวิทยุละไว้ แล้วเอาฝ้ายมัดกับเสาอากาศ เออ นะ เอาอย่างอี้ดีกว่า ถ้าแม่ว่าบ่เปิดเตื้อ เอ๊ะ ก็เดี๋ยวแม่ลืมละ เจริญปอน โอ้ย กว่าจะติดได้เนาะลูกเนาะ แต่คืนนี้ฟังเจี้ยอัน ปี้พิสมัยเปิ้นก็ม่วนอันละเนาะ เออ ได้เข้าตึงได้ เออ แม่อินทนินทร์ ศรีติอยู่แม่สุน้อยเน่อ แม่อินทนินทร์ แม่มันเป๋นกลุ่มเสี่ยงโควิดเลย บ่ได้ไปวัดละ ตั้งแต่เมื่อวันตี้ 19 อะ โดนกักตั๋วอยู่บ้านอยู่เนี่ย เออ กักตั๋ว เออ กักตั๋วบ่เถิง 10 ก้า ฮะ กักตั๋วกี่วันน่ะ ก็ก่ำลังได้กี่วันอะ 7 วันวันนี้อยู่ โอ้ 7 วัน วันตี้ 19 เปิ้นหื้อกี่วันน่ะ เปิ้นหื้อกี่วันน่ะ ฮะ เปิ้นหื้อกี่วันน่ะ ก็เขาก็ว่าสัก 7 วัน 10 วันอี้ เขาก็เลยบ่ฮู้ บ่ได้ไปไหนอะ เออ วัดเขาก็บ่ได้ไป โอ้ เออ เขาก็เกยไปนั่งวัด น่ะกะ ทุกปีเขาก็ไปนอนวัดอยู่นะเนาะ เออ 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 ทีนี้มัน อันร่างก๋ายมันดีสักไม้เต๊าเขาข้านะโมเนาะ เออ เข้าพรรษาเขาไป เขาก็บ่ได้ไปวัด แต่พอดีว่าอัน พวกอาจ๋ารย์เปิ้นก็อันบ่สบาย เปิ้นก็ไปนอนโรงพยาบาลเหียเอกอะ เออ แล้วคนตี้เปิ้นจะนำเฮาแตนพวกอาจ๋ารย์ ก็โดนหมาขบก็ไปฉีดยาแหม เออ นั่น เลยบ่ได้นอนวัด เออ นั่น แล้วพอมาเห็นศีล เอ้า เฮาก็จะมาเป๋นอย่างอี้อะ เออ ยุ่งแต๊ ยุ่งแต๊ เออ เออ เอ้า ยินดีแม่เน่อ เอ้า ขอบคุณแม่เน่อ เอาธรรมะเนี่ยกะ ครับ เป๋นก๋ำลังใจ๋หื้อเน่อ ยินดีแม่เน่อ ฟังอยู่ แต่คืนนี้ เออ ฟังปี้พิสมัยเปิ้นก็นั่งฟังอยู่เนี่ย เออ ไม่กลัวได้หยังเนี่ย ยินดีแม่เน่อ เออ เปิ้นไปใส่บาตรใส่หยังเนี่ย ก็ลูกเนี่ยกิ๋นเนี่ยหยัง เขาก็ไปใส่บาตรใส่หยังเปิ้นได้อยู่ เออ ก็ก้อยตะแตะต้องแต้มไป ก้อยไปอะเนาะ เออ เป๋นก๋ำลังใจ๋หื้อแม่เน่อ ก๋ำลังใจ๋แม่อินทนินทร์เน่อ กลุ่มเสี่ยงเข้าไปเดี๋ยวเปิ้นจะเดือดร้อนเนี่ย ครับ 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 เออ ใส่เขา เออ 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 ดีอะได้ เออ อ้าว ก๋ำลังใจ๋แม่เน่อ เจ้า เจ้า แม่อินทนินทร์ สาธุ แม่สูนน้อย แม่อินทนินทร์นี่ก็หายไปเมินเน่อ เออ เนี่ยหายไปเมินละ เอ้า เอ้า ข้อความมาหยัง อ่านไม่ได้นะครับ เออ อ่านไม่ได้นะครับ มันต้องมา 089 214 0135 อู้ไปอู้ไปมันจะหิสะอึก ศรัทธาญาติโยมเหย เจริญปอน ภาษาเจ้าลุงเณร อ้าว แม่พิมพ์ป่าแดดนะเจ้า แม่พิมพ์ป่าแดด ฟังอยู่นะเจ้า แล้วโทรบ่ตันเปิ้น โอ้ แต่ว่าแม่จะเต็งบ่ตันเปิ้น โต้ ตะวานี่ ตะคืน ยกหื้อลำปาง ตะคืนนี่นะ ลำปางนี่แต๊ๆ อะ ติดปั๊บ เจ้า ติดปั๊บ เอาละแม่เนาะ เจ้า เออ ยินดีอี่แม่เน่อ เจ้า ไหว้สาเน่อเจ้า ครับ โอ้ แม่พิมพ์ป่าแดด โด เปิ้นก็มาแล้วนะ ทีมงานธรรมะคลายเครียดของเฮาวันนี้ก็มีลุงหนุ่ยเข้ามา แม่บุญเข้ามา แน่ ทีมงานธรรมะคลายเครียดมาสองรายสองท่าน เออ ยินดีอะเนอะ เออ ใผจะมาหาอาตมา โทรมาหาอาตมายังตันอยู่เนอะ 089-214-0135 ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่านอยู่ตี้ไหน วันนี้มีใผ เตวบุตรมีลุงหนุ่ยคนเดียว เออ วันนี้นะ นอกนั้นเตวดาทั้งนั้น โอ้ เตวบุตรมีก้าลุงหนุ่ย เออ โอ้ เตวบุตรเฮาไปไหนหมด เตวดานักแต๊ๆ ล่ะวันนี้นะ มีอยู่ก่อหา มีโทรมาหาอาตมาเนอะ 089-214-0135 โทรเข้ามา ฮะ มีเวลาแหม 16 นาทีดู เวลาอาตมาเหลือนักอยู่ โทรมาก่อหา จะมาก่อหา เออ บ่มาอาตมาก็อย่าว่าสาระต่างๆ เนอะ บ่มาก็อาตมาจะว่าสาระต่างๆ เนอะ ไม่มาแล้วเหรอ หมดแล้วเหรอ เออ เดือน 10 ก็จะเสี้ยงละ ศรัทธาญาติโยม น่ะ เจริญปอน ไหว้สาหนูเณรรอบสองเน่อ แม่ปาราณี อันเตวดามันนักนะกับเปิ้นเอาแวดอันกำแปงวัดอะ แต่กะเนาะ เตวบุตร เตวบุตรมีรู้เนาะ เออ นั่นกะ นั่นน่ะกะเตวดา น่ะกะ ไปบ้านเดียวกับเตวดาเปิ้นนักอะ น่ะกะ เออ เตวดาหนึ่งตนก็มีเตวบุตร เออ เตวบุตรหนึ่งตนมีเตวดาหมื่นตนเป๋นบริวารเนี่ย เจ้า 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 เออ เจ้า อ้าว ไหว้สาก๋ำลังใจ๋เน่อ อ้าว ขอบคุณแม่ปราณี เจ้า เจ้า ไหว้สาเจ้า ครับ แม่ปราณี แม่ปราณี แม่จันทร์สมมีไหนฮะ มณีจรมาละ มณีจักรมีไหน เออ มณีจักรมีไหน เออ อ่ะ เดือน 10 จะเสี้ยงละ แล้วก็เดือน 11 จะเข้ามา ก็คือเดือนเก้าใต้นะ เดือนเก้าใต้ เดือนเก้าใต้ หรือว่าเดือน 11 เหนือ จะเข้ามาละ เมื่อเดือน 11 เข้ามา ต่อไปก็จะเป๋นเดือน 12 เดือน 12 นี่จะมีหยังพ่อง ก๋านตานนำละเน่อ บ่ว่าจะเป๋นต้นเงิน บ่ว่าจะเป๋นตานสัง บ่ว่าจะเป๋นสลาก อ้อ ตานธรรม ตานข้าวล้นบาตร ดู อันนี้ก๋านตานนะ ตานหาผีต๋าย ตานหาญาติปี้น้อง ตี้ได้ล่วงลับดับขันธ์ไป แล้วหลายท่านหลายคนถามว่า ท่านอาจ๋ารย์ขอเอาต๋ำนานสลากมาเล่าฟังเตื้อ มันยังก๋ายอยู่ ไปเอามาเล่าเตื้อ มันบ่เถิงเวลาเตื้อ ปุ้น ใก้เดือน 11 แหมปุ้น จะเข้าเดือน 12 ปุ้น อาตมาจะเอามาเล่า เนาะ ใจ๋เย็นๆ เพราะว่าตึงบ่ไปไหน แต่ภาคเมื่อคืนอาตมาอาจจะบ่ได้เล่า เพราะต๋ามกู้เตื้ออาตมาจะเอา เมื่อคืนอาตมาจะเอาต๋ำนานของนั้นๆ นี้ๆ มาเล่า แต่ว่าช่วงนี้ เมื่อคืนนี้สาระมันเหนียวแน่น สาระมันแน่นหนาล้ำไป เออ ก้าสืบจะต๋าก็ไปละเกิ่งชั่วโมง พ่องก็ว่า เออ ก็ไปสวดมนต์ อย่างสวดแต๊สวดว่า โยมหาฮู้ว่า ศรัทธาจะเอาน้ำมนต์ ถ้าอาตมาบ่สวด เปิ้นจะเอาน้ำมนต์น่ะเมาะ เนี่ย ว่าเหลือตะคืนนี้ ก็มีว่าญาติโยมบ่ได้น้ำมนต์ แปลว่า เปิ้นเกียมนะ แต่เปิ้นลืม แล้วก็ เนี่ยใด ลืมก็บ่ได้ละ เจริญปอน ไหว้สาเจ้าลุงเณร แม่จันของเฮามาแล้ว ก็ฟังมีหลายโทรก็เลยโทรเนาะ เออ น่ากะโทรมา แม่จันโทรมาแล้วใจ๋ละ สวัสดีแม่เหลียงโหลด เจเจ สวัสดี สวัสดีครับ เจเจ แม่เหลียงโหลด ชัดเจนดีเนอะเจเจ ครับ ครับ ขอบคุณแม่เหลียงโหลด มากๆ ดีมากเลย ครับ วันนี้แม่เหลียงโหลดห่อข้าวต้มอะหยัง บ่ห่อหยังสักอย่างอะ ไปห่ออากาศแลงพุ้น ไปห่ออากาศแลงพุ้นอี้ ขี้คร้านเอ้ย บ่หุงเอ้ย ย่อย บ่าเดี่ยวมันบ่ใจ้มีใผมาลู่กิ๋นอย่างก่อนเนาะแม่จันเนาะ เออ ไปซื้อมันได้หลายอย่างดีนะ บ่าเดี่ยวมันใจ้ละอ่อนลู่กิ๋นลุบๆ อะ เออ เขาบ่สนใจ๋หรอก เออ เดี๋ยว แต่ก่อนนี่เต้าละอ่อนลู่กิ๋นลุบๆ เต้าใดบ่ปออะ ก็แลงมาแม่อุ้ยห่อข้าวต้มขนมเนาะ ไปอดกั๋นนี่บ่นกั๋น ม่วนนะ เดี๋ยวลูกหลานก็บ่ หาตี แล้ว เออ ทานัง น่ะแม่จันเฮ้ย หรือกับคนเฒ่าเฝ้าบ้านก็งอกแงก เอาเนี่ยจ้ะ เอาวิทยุเนี่ยจ้ะ เนาะ นะ ความสุขตังใจ๋ นะ แล้วใจ๋แล้วแม่จันเนาะ เจ้า เออ เป๋นก๋ำลังใจ๋แม่จันเน่อ ครับ แม่จัน แม่จัน เรือนใสมาละ เออ เออ อินดูแม่จันเน่อ อยู่ดีมีสุขเน่อแม่จันเน่อ อายุมั่นยืนยาว 120 กว่าเข้าพรรษา ได้ก๊ำจูบวรพุทธศาสนา สรีสัพพัญญูพุทธเจ้า โอ้ มันจะปอนปอนไปแล้วกั๋นเนี่ยมันเดี๋ยวนี้ เฮ้ ถ้าได้อู้โวหารนี่นะ มันม่วนนะ แล้วมันจะลวดปอนไป มีอยู่ก่อหา 0892140135 ถ้ามีก็โทรเข้ามาเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย เมื่อว่างนี่นะ ก็เดี๋ยวบ่ว่างแล้วเดือดอาตมาเหมาะ มันเต๋ม มันมา ปอบ่ตัน บ่ฮับ พ่องก็ว่าอาตมาฮักเบื้องย่ำแขม มันบ่ตัน มันบ่ฮับ ของอี่แม่ จังอี่แม่นะ เอา ไม่ได้เป็นเช่นนั้นนะ เออ ไม่ได้เป็นเช่นนั้นนะโยมเน่อ แต่ว่ามันฮับบ่ตันแต๊ๆ เฮาเปิด อี้เฮาเปิดสองเบอร์บ่เนาะ ก็เปิดสองเบอร์ก็ยุ่งอะมอกะ อู้ อันนั้นก็ก๋ำลังจะแล้ว อันนั้นมาแถมแล้ว ก็จะมาเป๋น จะมาจิตลุจิตวายกับอันโทรศัพท์สองเครื่องเนี่ยมอกะ ให้เฮาเปิดสองเบอร์นี่นะ ถ้ายุ่งกะหา อันนึ่งบ่าแล้ว อันนึ่งมาแถมนี่นะ อู้ อันนั้นก็ มันจะยุ่งหน่อยนะ อาตมาว่านะ เพราะเตื้อเฮาก็ว่าเฮาใค่เปิดสองเบอร์เหมือนกั๋นนะ เตื้อว่าเฮาเปิดสองเบอร์นะ ก็กั๋วมัน เพราะว่ามันโทรบ่ใจ้เวลาเดียวกั๋นเนาะ มันโทร อันนั้นก็ลู่จะโทรเอี้ย ฮับอันนึ่งก็ยังอันนึ่งเนี่ยนะ อาตมาว่า โอ้ ต๋าย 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 ป้อเหย เออ ต๋ายแน่ๆ เออ ดำบ่ต้องโผล่ก็แล้วกั๋นเต๊อะ อาตมาว่านะ ดำบ่ต้องโผล่ก็แล้วกั๋น วันพูกนี้วันศีลเน่อ วันพระวันศีลจะไปลืมใส่บาตรญาติปกวัดใผวัดมัน พ่องก็จะแป๋งขนมครกลอ เออ พ่องบ่แป๋งเตื้อ เอาไว้แป๋งเมื่อคืนบื้น แป๋งขนมครก พ่องก็ผัดข้าวหมี่ พ่องก็ผัดข้าวหมี่ พ่องก็ทอดกล้วยนะ มันต้องมีหมดเนาะ เปิ้นพูกนะ โอ้ แต่สมัยบ่าเดี่ยวนี่มันอย่างว่านะ มันบ่เหมือนเมื่อก่อน เมื่อก่อนนี่ เฮาไปเอี่ยว กิ๋นข้าวแลงแล้วไปเอี่ยวไอ้เนาะ โอ้ บางตี้เปิ้นแป๋งขนมครกอยู่เมินน้อย ขวดมาก็เสร็จเฮาอะเน่อ ขวดมาก็เสร็จเฮาอะเน่อ เออ เมื่อก่อนนี่นะ ตั๋วกิ๋นจุโลดแต่ก่อนน่ะ ขวดมาก็เสร็จเฮาอะ แล้วเฮาอะ เออ อันนี้ก็วันพูกก็ฟังน้ำฟังธรรมกั๋นเน่อ บางวัดเปิ้นก็เตสน์จ๊างเจ็ดหัวดอกบัวปันกาบ บางวัดเปิ้นก็เตสน์ก๋ำพร้างัวตอง อันนี้นะอาตมาก็เอาก๋ำพร้างัวตองมาเล่าหื้อตะคืนนี้นะ แต่คืนนี้อาตมาก็เล่าเอามาเป๋นปฐมฤกษ์ ก๋ำพร้างัวตอง ก๋ำพร้างัวเขาตอง แล้วไม่จบเมื่อใด บ่ต้องถามมันเตื้อว่าจบเมื่อใด บ่ถ้าไปถามมันว่ามันจะจบวันนี้ จะจบเมื่อใด ฟังไปเรื่อยๆ ก่อน ถ้าทำเรื่องก๋ำพร้างัวตองจบแล้ว ก็จะเป๋นธรรมมหาจาติ ธรรมมหาจาติลำดับต่อไปอาตมาจะเล่าเอานะ อาตมาบ่ได้เตสน์ แต่อาตมาจะเล่า อันตี้เตสน์ก็มีพ่อง เตสน์เป๋นทำนองพ่อง แต่ปู๊นเน่อ ตี้อาตมาจะบ่ได้มาเหียเลยก็คือ วันตี้ 8 พฤศจิกายน เพราะวันตี้ 8 นั้นเป๋นวันเดือนยี่เป็ง ตี้วัดอาตมาก็เตสน์ธรรมตลอดทั้งวัน อาตมาก็มาไม่ได้ แจ้งกั๋นไว้ล่วงหน้าไปเลยเน่อ แจ้งไว้ล่วงหน้าไปเลย วันตี้ 8 พฤศจิกาอาตมาไม่ได้มา ซึ่งเป๋นวันอังคาร มันเป๋นวันอังคารปอดี อาตมาบ่ได้มาเน่อ เอาละ ศรัทธาญาติโยมสาธุชนคนดี พุทธบริษัทจำกัดมหาชนตังหลาย เวล่ำเวลาหมดลงเหียแล้ว อาตมาภาพต้องนำรายก๋านธรรมะ สารธรรมยามบ่ายยามแลง อำลาศรัทธาญาติโยมไปก่อน ปู๊นเน่อ โอกาสหน้าฟ้าใหม่ เวลาว่างอาตมาก็อาจจะได้มาอู้มาจ๋าศรัทธาญาติโยม ถ้าจะปะรายก๋านอาตมาแต๊ๆ ก็คือวันอังคาร วันอังคารหน้า ซึ่งเป๋นวันอังคารตี้ 2 เฮาก็มาปะกั๋นเนาะ วันนี้ขอความผาสุกสัสดีมงคลจงบังเกิดขึ้นแก่ศรัทธาญาติโยมตังหลาย หิมาก๊าขึ้น หลับได้เงินหมื่น ตื่นได้เงินแสน แก๋นได้เงินปันเน่อ อายุ วัณโณ สุขัง พลัง